สิร่วมแสดงธรรมนำกันเด้อแม่เด้อ ผู้ฮักได้กินหนัง ผู้ซังได้กินกระดูก ผ่านไปสมมติสมัญญา จันทานวัฒน์ พระอาจารย์แก่นเพชร อาจารย์แก่นเพชร มาเทศน์บุญพระเวทบ้านเฮา เพิ่นเป็นนางมัดซี เป็นนางมัดซี มื้อนี้อาจารย์แก่นเพชรให้เพิ่นเป็นหน้าที่ของลูกสาวหล่า ลูกสาวหล่าภาวดีเอาใจยาก ลูกสาวหล่าบ่บ้ากะป่วง ว่าล้านเพิ่นว่า บัดนี้บ้านเพิ่นอยู่ก็คืออยู่บ้านดอนหัน ตำบลชุมเพ อำเภอชุมเพ จังหวัดขอนแก่น แม่เด้อ ให้เพิ่นเป็นหน้าที่ของผู้เป็นลูกสาวหล่าภาวดี บัดนี้ก็องค์ที่สอง ปริวัติผัดเปลี่ยนมาก็คือพระอาจารย์สุริยัน อาจารย์สุริยันมาบุญวันเฮาของงานบุญพระเวท เพิ่นเป็นเทศน์เป็นพระเวสสันดรนี่ อีแม่อยู่ฝั่งทางข้างฝา เพิ่นพนมมืออยู่นี่ คือพระอาจารย์สุริยันเสียงพิณ เพิ่นอยู่บ้านวังเจริญ ตำบลวังหินราช อำเภอชุมแพ จังหวัดขอนแก่นนะแม่เด้อ เห็นเป็นหน้าที่ของลูกชาย ลูกชายใหญ่ผู้ฮู้ผู้คุณ ผู้ที่มีความเพียร ผู้ที่ถืก เอาวางล่างก็ได้พ่อ มันบ่มีหม่องห้อย มันสิตกใส่คน บัดนี้ให้เป็นหน้าที่ของเมธิยะ ลูกชาย ลูกชายใหญ่ ผู้ที่แม่ไล่หนี ผู้แม่บ่เห็นความดี เพิ่นเห็นว่าหมูเฮ็ดนาหมากินข้าว เจ้าหัวหลานจันทร์ประจวบโนนาบุญ สิรับหน้าที่แม่ แม่นี่ชื่อแม่ตุลุนี ตุลุนีแปลว่าตาซัง แต่ปรากฏว่าเป็นตาซังบ่ตรง ผู้ใดเว้านำลาวดู เอาใจดู ลาวมักผู้นั้น ลาวฮักผู้นั้น บ่ได้เกี่ยวกับว่าเจ้าสิทำงานดีบ่ดีเด้ เป็นผู้เฒ่าที่บ่มีความเป็นธรรมต่อลูกต่อครอบต่อครัว เอียงข้างหนึ่งวันต่อไป เอียงข้างลูกหล่า บ่ว่าสิหล่าลูกญิงลูกชาย ลาวฮักผู้นั้น เจ้าหัวหลานจันทร์ประจวบอยู่วัดบ้านเหล่าบัวบาน ตำบลเหล่าบัวบาน อำเภอเชียงยืน จังหวัดมหาสารคาม เด้อแม่เด้อ เอา บัดนี้เพิ่นก็สิได้สตาร์ทเครื่อง ดำเนินเรื่องสู่นิทาน เอาอีพ่อตีฆ้องเฮาบัดพ่อ ตีฆ้อง ตีฆ้อง มอง มอง พอแล้วพ่อ เจริญพร ก่อนสิเว้าเข้าในเรื่องคติธรรมคุณโยมเอ๋ย หวังสินำบทกลอนมาว่ากันให้มันแจ้ง มาแสดงเป็นเทศน์แหล่ทำนองเสียงประยุกต์ใหม่ คันบ่แจ้งให้เติมไฟ คันบ่ใสให้เติมแก้ว ฟังแล้วให้จื่อจำ คณะเทศน์เสียงธรรมโกสัมพีมามื้อนี้ บ่เทศน์ล่วงล้ำนำค่าคำสอน นำบทกลอนทำนองมิตรฮีตปานมวยแชมป์ แต่บ่หวังคล้องโล่โชว์ผลงานขนานเอก อย่าฟ้าวเบรกแบบยกล้อบัดยามฮ้อแดน 120 นำเรื่องจริงอิงต้นเค้า บ่เดาเติมให้คนหยันกะโยมเอ๋ย นำผลงานขนานดีมาว่ากันในวันนี้ บัดนี้หันไปเข้าจับสำเนาเข้าหน้าที่ ผู้มารดาเพิ่นสิเว้า ศรัทธาเฒ่าให้คอยฟัง กราบอาราธนานิมนต์พระอาจารย์ประจวบ หนอหน้าบุญ ดำเนินเรื่องต่อนิทาน บัดนี้อาตมาภาพจะได้ดำเนินหน้าที่ของผู้เป็นมารดา ชื่อว่าตุลุนี สืบต่อไป มีใจความว่า สามาตาฝ่ายว่ามารดาของลูกหญิงและลูกชาย เมื่อสมควรมุ่งหมายลูกชายและลูกสาวของตัวเองมีครอบครัวแล้ว แต่ไม่แคล้วที่จะเป็นห่วง เพราะสมบัติทั้งปวงที่มีอยู่นั้นยังไม่ได้แบ่งให้ใคร เอกทิวสัง คัญญมา ณ วันหนึ่ง ผู้เป็นมารดาจึงอยากจะสั่งสอนลูกสาวและลูกชายของตนให้รู้จักการวางตัว การเป็นครอบครัว คุณพ่อเคียงไง ลดเสียงอีกนิดนึงให้แน่พ่อ อย่าลดหลายเด้อ เพราะว่ามันออกทางปุ้นหลายกว่า แล้วจึงเรียกลูกชายและลูกสาวขึ้นมา และอยากจะสั่งสอน อีกประการที่สอง นางอยากจะทำบุญหาสามีของตนผู้ที่เสียชีวิตไปแล้ว จึงพูดกับลูกสาวลูกชายของตนขึ้นไปว่า เมธิยะภาวดีเอ้ย แม่นอยู่ไสน้อหล่า มานี่จักคราวแน่ แม่มีเรื่องสิปากเว้า สองเจ้ามันอยู่ไส เมธิยะภาวดีเอ้ย มาหาแม่จักคราวแน่หล่า แม่มีเรื่องสิปากสิเว้า สองบุตรตาอยู่ไสน้อหล่า สาวภาวดีฝ่ายว่าภาวดี ฟังวจีของมารดาสั่งสอนให้รู้คุณ อย่าทำวุ่นในภายหลัง เรื่องคุณนางไม่สนใจ อยากจะได้แต่มรดก จึงหยิบยกกล่าวไขกับผู้เป็นมารดาของตนออกไปว่า แม่เอ้ย เดี๋ยวนี้ภาวดีน้อยมีผัวซ้อนนอนนำแล้วเด้อแม่ ส่วนว่าอ้ายมีทิยาก็มีพี่นางมาฮ่วมเฮือนเฮาแล้ว เรื่องคุณโอคุณนางอย่าฟ้าวสั่ง อย่าฟ้าวสอนเถาะแม่ เว้าเรื่องมูลมังสังขยานี่เปียง ยามใดเจ้าจั่งสิปัน ยามใดเจ้าจั่งสิแบ่งก็เดี๋ยวนี้แม่ อีหล่าเอ้ย เจ้าเอาผัวมาบ่ทันพอสามมื้อ ฝ้ายผูกแขนบ่ทันออก ทันได้แก้อยู่ เจ้ามาสิมาถามเอามูลมังไวว่าฟ้าแล่นหยังไวปานนั้น ให้รอไปสาก่อนซะเปียงดานาง ถ้าอ้ายผู้เป็นชาย เขาเอาเมียก่อนเจ้า พี่นางเจ้ากะท้องอุ้งปุ้งอยู่หั่น ให้รอก่อนสักระยะ อีกบ่โดนนางเอ้ย แม่ก็สิให้คือเก่านั่นล่ะ เป็นของลูกของเต้าแน่ อย่ามาเว้าหลายเถาะ ตอนแต่กี้อีพ่อบ่ทันตายกะถ่าก่อน จนอีพ่อตายเฮ็ดบุญไปห้อยหาดแล้ว ปานนี้เจ้าก็ยังบ่ปันบ่แบ่ง มันเป็นด้วยเหตุผลใด เจ้าก็เว้าสู่ลูกสู่เต้าฟังซั่นตั่วแม่ เป็นหยังคือบ่ปัน เป็นหยังคือบ่แบ่งเดี๋ยวนี้แม่ เป็นหยังจั่งมาถามเรื่องเหตุแห่งผลกับแม่ บัดเหตุผลพวกหมู่เจ้าเป็นหยังจั่งสิอยากได้ไวว่า เป็นหยัง เอาไปหยัง เอา เหตุผลอีหยัง เหตุผลก็คือว่า สิไปเฮ็ดให้มันมั่ง ให้มันมี ให้มันเพิ่ม ให้มันพูนขึ้นกว่าเก่า เฮ็ดหยังก็บ่ทันได้เด้อเดี๋ยวนี้แม่ เพราะว่ามันเป็นชื่อเจ้ากับอีพ่ออยู่ซั่นเด้ คันเป็นชื่อข่อยกับผัว คันเป็นชื่ออ้ายกับพี่นางจั่งซี้ มันก็จั่งสิเฮ็ด จั่งสิมั่ง จั่งสิมี จั่งสิเพิ่ม จั่งสิพูนซั่นเด้ รับประกันได้ 100 เปอร์เซ็นต์บ่ว่าคันเป็นชื่อเจ้าว่ามันสิ บ่ว่าแต่ร้อยเนาะ เจ้าสิไปเฮ็ดวิธี ฟังซะก่อน อย่าฟ้าวสวน บ่แม่นงัวเข้าสวนอีอันนี้ นี่ สิ มึงต้องให้แม่เว้าซะก่อนนะ จ้า กูเป็นแม่นะ จ้า ก็ฮู้จักอยู่ดอก ฝ่ามือบ่แม่นปลาหมึก คันฉันเกิดก่อนฉันก็เป็นแม่เจ้าล่ะล่ะแม่ มึงอย่าสวนแม่นะ แม่ตบนะ สิบอกให้ อ่ะ ก็ว่ามาจนตัวเหตุผลแนวใดเดี๋ยวนี้ ฟัง อีกินซีน มึงฮู้จักบ่ว่ากูเป็นแม่ มึงอย่าแวบแวบแวบไหล สิบอกให้ การทำการทำงานนี่ เธอเป็นลูก ลูกสาว จ้า มึงฮู้จักแต่เว้ากับขอ นี่ มึงอย่าเฮ็ดคือพ่อใหญ่ตู่นะ อันซุมขอกับยืมน่ะ เอา อย่ามาเว้าหลาย บัดนี้ การสิเฮ็ดเวียกเฮ็ดงาน เขาไปเฮ็ดอยู่ท่ง เขาบ่ได้เอาใบนาไปค้าไปขาย อันนั้นพวกโตพวกลูกพวกเต้าอยากเอาไปเป็นชื่อเจ้าของ คันบ่เอาไปจำนองก็เอาไปขาย มันมีเท่านี้ใบอันใบนา โพดลงท่งเลยอีหล่าเป็นแปน มึงสิปลูกพริกคือปลูกหญ้า ปลูกบักถั่วบักแตง เฮ็ดไปเลย แม่ ข้อยเดี๋ยวลงท่งแล้วก็จะมาเป็นตาเมื่อยแท้ สิเมื่อยหยัง ท่งนาเจ้าจั่งใดมากว้างมาโคตรกว้างคักเนาะคักแน่ แต่เจ้าไปเห็นบ่ท่งนาเจ้าน่ะแม่ เห็น เห็นแต่นกปากห่าง โอ้ คันมันเป็นจั่งซี้เนี่ย ข้อยสู้บ่ไหวดอกแม่ คันสิแบ่งเจ้าก็แบ่งโลด เจ้าสิปันเจ้าก็ปันโลดแม่ ด้วยเหตุผลใดเจ้าก็เว้าสู่ลูกสู่เต้าฟังซั่นตั่วเนาะ ตั้งแต่อ้ายเป็นผู้ผากผู้ถาง พ่อตายไปแล้วเขายังบ่ถามเลย แม่นแล้ว เจ้าเป็นหยังจั่งสิอยากได้ไวแท้ ลึกๆ ฟัง มันก็อยากได้อยู่นั่นล่ะ จะไปอ่านใจอ้ายปานนั้น ฟังอีกประการที่สอง แม่อยากว่าอยากเฮ็ดบุญหาพ่อของเจ้าเด้ นี่ คันมัวพลอกบ่ได้แจกข้าวหาเฒ่าพ่อผู้ตายก็คิดนำเพิ่นอยู่ วางหาสงกรานต์ วางหาว่าสิเฮ็ดบ่ได้เฮ็ด วางเดือนมีนาว่าสิเฮ็ดก็บ่ได้เฮ็ด ก็ยากนำพวกลูกพวกเต้าสิเอาลูกเอาผัวอยู่นี่ล่ะ คันเอาแล้วเป็นครอบเป็นครัวแล้วนี่แม่แบ่งแท้แน่นอน ฟังแม่สิเว้าสู่ฟังอีหล่าครับ เพลงแห่งแอง บัดนี้ ดูลาม อีพ่อจะไปใส่เอฟเฟกต์เด้อทั้งนั้น บ่ต้องใส่เอฟเฟกต์ บ่ต้องใส่เอคโค เดี๋ยวผมสิปรับเอง ผมมีอยู่ เพราะว่ามันสิก้องย้อนกัน คือคนเดาดากกัน มันบ่ม่วน อีหลีนั่นแหล้ว สิเฮ็ดสองทางจั่งซั้นไม่ได้ มันดู หลังเมียที่เจ้ากันเช้าค่ำ ผู้ล้อมนั่งฟังอดีตนิทานหลัง องค์กวีที่ฝากไป ผลงานเขียนดอกไม้ พุ้นน่ะ ขนาดคนบ่หลายก็ส่ำนี้ เทื่อคนหลายเสียงดีกว่านี้เด้ยาย โลกวุ่นวายอยู่ซุมื้อนี้ ก็ย้อนเรื่องการมูลมัง อันกูฮักได้กินหนัง อุ ที่ซังเมี้ยนกระดอกเก็นฟังเดียวนะ แมวสองตัว ความห่วงกลางเอาคาลม ออกคุมเจ้าหัวล้านจานประจวบ นอนาบุญรับหน้าที่กันแม่เลี้ยงสิคือขอต่อคดี ตูลูลีโต ลูกน้อยอ่อนกันทั้งสอง ตั้งกะมีคู่พงเป็นฟังฟ้าทั้งสองกำ ลูกสาวจำมันดาให้ เอามุนมองนกแบง อยากครอบ อยากได้ไม้ยุงกะบ่ปาน บ้านกะยังเป็นบ้าน คน บ้านกะยังเป็นบ้าน เป็ดกับห่านยังคอเงา ขาวยังขาว กันสิงามหอกนางรถบ่ทันตูม คู่เป็นคู่แรงเป็นแรง หัวกิ่งแข้ง กะบ่กลายเป็นดอกหัวคา อันนาทีบิดามารดา ยังบ่อ้างผู้ใด สร้างดอกแบ่งปัน ภาวดี โอ้ย สมโพจันทร์ เจ้าจังจันอย่าฟ้าวมันกันโคหอม สมอาการเจ้าของเอง อย่าสติตัวไปเกินใคร ความในใจเก็บเอาไว้ อยู่ทางในมันจังเงิน ขึ้นว่าเหมือนขี้ดินแกน ก่อนฝนตกหยาดย้อย มันเกินบ้านดอกฮีบ พี่เป็นพี่น้องเป็นน้อง ฟังแม่ก่อนอย่าดันหลาย อยากได้มูลมันบ่ตาย อย่าฮ้อนฮนไปหลายหน้า อันบิดามารดานั้น ฟังมารดาสิเว้าโต เจ้าทั้งฮู้แล้วไป แต่กี้ข้ายังบอกว่า อย่ามาอ้อนตั้งแต่ตัว หน้าเกียกนั้นมีห้า หน้าที่สาคุณา เพิ่นบอกไว้ไม่หาอย่าง เว้ากันอย่างบางๆ พ่อแม่กะมีอยู่ห้า ลูกเต้ากะมีอยู่ห้า เจ้าท่านรู้ละไปนำ ข้อที่หนึ่งนั้น ขอให้พวกเจ้านั้นละเพียรตอบสนอง ได้แก่ตัวบิดาอีกกับทั้งมารดา อย่าได้ไปอันใดชั่ว ข้อสองนั้นให้เจ้าพากันซอยส่องเกิดตา อย่าได้บุญ ข้อที่สามให้ดำลงองค์ตระกูล อย่าใครๆ เหยียบย่ำเติมซ้ำเติมทวี ข้อสี่นั้น ทรัพย์สมบัติเพิ่นให้ไว้ อย่าซื้อจ่ายขายกินเด้อนางเด้อ ทรัพย์ในดินสินในเฮือนให้มันเพียรเก็บเมี้ยน ข้อห้านั้น ยามกึ่งเวียนคืนคงมรณะขึ้นบ้านเก่า ขอให้พวกลูกเต้าทำบุญสร้างดอกจงหา หากเฮือนนา ปันให้ หามูลมองเพิ่นปันแบ่ง โคตรบ่ควงโคเดิง อย่าลืมคำที่มีเว้า ให้จำเขาใส่มันโน เดินนอม จังสันละนางเอ้ย หน้าที่แม่พ่อแม่กะหา หน้าที่ลูกกะหา เฮ็ดได้จักอย่างจักแน่ไปละนางเอ้ย หล่าเอ้ยนางเอ้ย หน้าเอ้ยนางเอ้ย คำแพงอีแก้วของแม่ แม่เอ้ย เรื่องมุ่นมั่งบ่ทันแล้ว อย่าสะจาไปแนวใหม่ ฮะ ให้เห็นใจผู้อยากได้สิเอาให้ ย่านเจ้าตายสันบ่ แน่ อีกอย่างหนึ่ง บ่ทันลืมตัว เอาบ่ลืมได้จังใดเนาะ สิมาลืมได้จังใดเนาะ อันภาวดีเถียงเอามามาแม่แม่ปานนี้เจ้าก็บ่ว่าสันใด คันสิเฮ็ดอีหลีแม่เอ้ย เฮ็ดบุญนะอีพ่ออีหลีนั่น ฉันว่ามันถ่าก่อนแม่ สิถ่าอีหยังแต่เลขก็ซื้อบ่แฮงบ่ถืกจักเทื่อ เอากะถ่าให้เจ้าตายแล้วมันเฮ็ดเทื่อเดียวพร้อมกันให้มันแล้วซะ ข่อยว่านั่นน่ะ ปากที่เว้านั่น กะปากนี่ละแม่ กูสิจับจีกปากดีนะ อ่ะ จีกนี่ข่อยกินข้าวค่ำละกองได้แม่ ห่านี่ไปพอปันกันกับเป็ดมุดน้ำเอาโลด เอา มาจังใดไอ้เมย์ แม่เอ้ย เป็นจังใดน้องเจ้า เจ้าก็เป็นซ้ำพ่อผู้หนึ่ง คันน้องว่าจังซี่แล้ว พ่อตายไปแล้ว เจ้าก็เป็นผู้ชายผู้เดียวในเฮียน เอาลองเว้าซอยแม่มันกันนะ มันละเว้าเถียงเอาวาบๆอยู่วิ ภาวดีเอ้ย อันมูลมั่งผู้ใดก็อยากได้เบิดซุคนนั่นล่ะ แต่ว่าฮอดคราวฮอดเวลาเพิ่นก็สิแบ่งสิปัน จังใดก็ฟังอ้ายจักหน่อยเด้อภาวดีเด้อ นี่หังนะ ฟังบทเบื้องนะ อย่าเถียงกันให้ว่าบุญอาทิตย์แดดจันทร์คูณ เว้นวันคืนส่องอยู่เรื่อยตามเยื้องวางวิธี คุณของพ่อดอกเมนี่มีมากอนันต์นับ จับประเด็นนิทานถาม นำนี้ดอกเขียนปี พ่อกวีประพันธ์แต้มแซมพญาฟ้าตั้งโงน อันความอยากของมวลชน บ่จักจบสัวสิ้นแม่นกินได้กะทอกิน มันบ่แม่นดอกกินกิน ขึ้นชื่อว่าดอกตัณหา อวิชชาคือควันดำ นำนี้บ่เห็นทางนา ย่างผิดทางผิดเส้น เห็นของดีกลายเป็นชั่ว หูกะหนาตากะมัว จังว่ามืดแปดด้าน บ่จักฮู้ดอกความตาย มีทิยาผู้เป็นอ้ายเว้าต่ออุ่นภาวดีนะ ว่านางเอ้ย โอ้ย แม่พาทีเตือนสอน สร้างบ่ฟังดอกเอาแท้ แม่ว่าขาวน้องว่าแหลมนะ เอาแค่การมันบ่ถูก เฮาเป็นลูกและเต้า ได้เนาท้องเพิ่นมา คุณพ่อแม่ใหญ่กว่าฟ้า หลายกว่าธรณี เพิ่นพาทีเตือนสอน สั่งบ่ฟังดอกเอาแท้นะ อินนิยมสมสู่ ผู้ใดชูเชิดพ่อแม่ ให้ฟังคำเพิ่นแน่ อยากได้มูลกว่าอยากได้ขอ คำสอนท่านบ่แม่นแนว อันมวลมั่งได้แล้ว เดี๋ยวกะจากตายปา โอวาทของมารดา โอวาทของบิดา บ่เสื่อมสูญดอกไปได้ เพิ่นว่าไหมน้องว่าฝ้าย กะขายความที่เพิ่นสั่ง ทรัพย์อัญญามันยังวางพ่อแม่และลูกเต้า โบราณเว้าตั้งแต่ใด ลูกกับพ่อแม่ใช่จะต้องเพิ่งพิงพัก เพิ่นเลี้ยงเฮาด้วยความรัก บ่ปล่อยปาดอกไร้ถิ่ม เฮา ฮาต้องพิมพ์เขียนไว้ในคุณโนดอกของทาน อย่าสะหานตอบถ้อย มันคือป้อยท่านพระพรหม ไผผู้จ่มเสียดเย้ย สองท่านผู้พรหมแทน แม่นสิมีดอกแนวใด กะจุ่มจมบ่ฟูเฟื่อง น้องอย่าเถียงสองเฒ่า สิเฉาตายคือหญ้าเน่า สำหรับสองหาเฮา พอได้ตายจากแล้ว เหลือแก้วว่าแม่คิงนะ จั่งซั้นแหล้ว คันสอนแหน่จักภาษา ว่าซะ บ่พอใจติล่ะ อ้ายกับแม่สอนนางเอ้ย ใจเย็นๆ พิจารณาเด้อล่ะเด้อ ซั้นตั่ว เพิ่นว่าจั่งซี้เด้พี่ ฟังใดคือสลกสลน สิบ่ให้ฉันสลกสลนได้จั่งใด เป็นหยัง เพิ่นว่าการฟังเทศน์ฟังธรรมเพิ่นบ่ให้เหลียวเบิ่งหน้าพระเด้ เพิ่นว่า ให้เหลียวเบิ่งไส พี่อา เหลียวเบิ่งบาตรพี่น่ะ เจ้าภาพยังบ่ลุกแถมพอลอยอยู่เนี่ย เอาเพิ่นซ้อมอยู่สิ ป้อนใส่บาตรนี่สิใส่ยามแล้วเพิ่นงงนะ เอาใส่บาตรเด้อ เจ้าภาพเด้อ เอาลุกรวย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  ซอยกันเด้อ เจ้าภาพ เพิ่มเสียงให้พ่อจักหน่อยนั่นแหละ เพิ่นกะบ่อยู่นิ่งเลี้ยงมามจนเป็นไห้ อาศัยคุณมารดาทุกสิ่งอันบ่ผันเปลี่ยนนะ บ่ทวินคุณเฒ่าสิเฉาตาย ดอกคำเอ๋ย คันบ่เอาใจเฒ่า สิเอาไผเป็นที่เพิ่ง ขอให้น้องดอกคิดเบิ่ง อย่าว่าผีวัดลู่สอนน้องกะเพื่อจำนะ ตอนนี้ผัวดอกลำอยากได้ส่วนมรดก สิถกเถียงเอาตามสิทธิ์กะบ่ผิดอิหยังนา กาลเวลาบ่ทันใกล้ต้องดูไปอีกสาก่อน หากไผลื่นดอกคำสอนนะ แม่มีสิทธิ์สิยับยั้ง จงฟังอ้ายดอกกล่าวจา กาลเวลาบ่ทันจ่อร้องเพลงไปดอกสาก่อน โอ้ยลูกที่ลื่นพ่อแม่สอน มันบ่ดีดอกนา มันบ่ดีดอกนา ให้จำไว้เนอ ใส่มาโน โอ้ย น้อม บัดนี้นะ นี่ละหนอโยมน้อง ภาวดีเดียวเห็นนามนะ นะมารดา ปานฟ้าผ่านะ แม่นางเอ้ย ขอมูลมังสังขยา แม่บ่เห็นชอบด้วยลวดสวยหาย นายสะอางนะ มื้อนี้ละแม่นมื้อมังตุ่มการตอบเอาไฟสวมนะ ยังกะคุมเอามูลจากแม่เคียงเนาะ จนได้ฟังคำพี่ชายแล้วหัวใจแล้วปันกล้วยเนา แม่นางเอ้ย แนวผู้หนึ่งว่าสิเอา อีกผู้หนึ่งว่าบ่พร้อมหรือสิเออได้ว่าเออนะ แม่นางเอ้ย เจ้าสำนูถืกแหวนะ บ่มีวางทางสิหลุดตกลงสา ดอกมูลมังห่างเจ้ายังสิเพี้ยนตุมนะ สิคุลุมกายฝากหาก จะดับสีวิภาวดีสิเผาจีอุทิศคุณดอกความดี แผ่กุศลไปให้เจ้าเสี่ยวเทวะสำได้นะ แม่นางเอ้ย แม่คนเดียวเลี้ยงบ่ได้สิไปพูงดอกคอตายนะ จำไว้เด้อคำนี้เด้อ อีนางเอ้ย จ้า ผู้ใดเลี้ยงพ่อเลี้ยงแม่บ่ได้ก็ส่ำหมูส่ำหมาซั่นตั๊วเนาะ อย่าผูกเถาะนาง กูย้านผีหลอก โอ้ย ผีหลอกสวยปานนี้เจ้าก็บ่ต้องย้านดอกพี่ เฮ้ย บ่เห็นแต่อีนาคสวยกว่ามึงพุ้นตอนนะ พี่ชายเขายังหลัวเชื่อ แต่เมียเนาะเบิดเกลี้ยง อย่าว่าเถียงบรรดาแก้ว หาแนวทางเว้าไปให้ทั่ว ผัวของข้อยดีได้เพราะเรานั้นเชื่อแต่เมียนะ โอ้ยยายเอ้ย บ่อยากเว้ายืดเยื้อ ต้องเบิ่งให้มันคัก เจ้าหราชภาวดี อยากได้มูลก็เลยบุญนะ กว่านาทีเป็นสีควรนะ ว่าส่วนมารดาบ่อยากแบ่ง บอกกับแม่แฮงแฮง ก็ยังว่าอยากได้ อยากได้ โอ้ย อยากได้ อยากได้ เอ๊ะ อยากได้ธรรมดาก็ได้ดอก บ่ต้องเน้นคัก เอา อ่อนซ้อน ก็ยังว่าอยากได้เนาะแม่ อยากได้ อยากได้ โอ้ย อยากได้ อยากได้ สิเพียงว่าเฮ็ดหยังแล้วล่ะน้องนะ เมียนาง น้อม จังซั่นตั๊วแม่ แบ่งแล้วปันแล้ว มันก็แล้ว มันก็ทั่วนั่นตั๊ว เฮ้ย บอกหยังบ่มีเอา เว้าตั้งแต่เรื่องสิ่งแต่สิเอาไฮ่เอานา เอา คันบอกไปเฮ็ดเวียกเฮ็ดงานก็มีแต่ว่ายากกับยาก เอาก็ยาก บ่สร้างสรรค์ปันส่วน บ่สร้าง บ่สรร บ่อิหยังในสมอง มีตั้งแต่เอากับเอา น้องเจ้าเมธิยาเอ้ย เถียงปานนี้ยังบ่ปันบ่แบ่งให้อยู่ดอก จักสิว่าจังใดล่ะแม่ เอาจังซี่ซะ แล้วแต่เจ้าสิตัดสินใจ สิว่าจังใดก็ลูกก็สิตามใจเบิดซุแนวล่ะแม่เอ้ย เอา คันว่าจังซั่น เอาฟังความแม่ซะก่อนบาดนี้ คันว่าตามใจก็ได้ บ่ให้ก็บ่แล้วดอก ก็สิโม้งมดิ แต่แนวเก่าอยู่นี่ล่ะ อยากได้ก็อยากได้ อยากได้อยู่นี่ เน้นประเด็นมัดนี่ ยากหลาย ยากหลาย ปานเอาเงินดิจิตอลพ่อใหญ่เศรษฐาเอาโลดเว้ย ลองเบิ่งซะแล้วว่าอีแม่ คันบ่ถืก สิสแกนหน้าพุ้นติแม่ สแกนหน้าบ่ผ่านกูก็บ่ให้แล้วสิบอกให้ บ่ดี มึงอย่าสิไปสแกนเท่าไหร่ มึงบ่ย้านหน้ามึงเหี่ยวติอีนี่ ตั้งแต่บัตรประชาชนมันก็ยังว่าข่อยบ่ถูกต้องอยู่พี่ บ่ถูกต้องแล้ว มึงไปเฮ็ดสวยกว่าบัตรประชาชนก็บ่ถูกต้องแล้ว บัดนี้คันสิว่าสิให้เลยก็บ่ทันให้ คันว่าสิบ่ให้ก็บ่ทันว่า ให้ลูกทั้งสองบุตรตาบุตรี ฟังแม่เด้อ ปีนี้อย่าเพิ่มเอาเท่าลา มีเหตุผลอีหยังจังแม่จังว่าจังซั่น คือจังซี่ เมธิยานี่ก็ได้เมียมาก่อนเจ้านี่ พี่นางก็ได้ลูกได้เต้าท้องไข่คาท้องอยู่เด้เนี่ย บ่ทันได้ฮู้จักนิสัยเขาเด้นี่ มาอยู่นำแม่ซื่อๆ บัดนี้ลูกเขยนี่ก็บ่ทันฮู้จักกันกับแม่เลย บ่ทันเรื่องสนิท เว้าตรงๆ เด้ล่ะ แต่ผัวเจ้าชื่อหยังแม่ยังบ่ทันฮู้จักเด้ ฮะ เขามาอยู่นำปานนี้ยังบ่ทันได้ฮู้จักชื่อผัวฉันอยู่ติแม่ บ่ จักมันชื่ออีหยัง โอ้ยเนาะ โอ้ย แม่นั่งผิดหม่องแล้วหั่นบาด ก็ยังว่าชื่อไอ้กัน ไอ้กัน ผัวฉันนั่นน่ะ กัน เออ บักกัน เออ กั้นใจนั่นน่ะ ชื่อกันติ เออ ชื่อกันเด้อผัวฉันน่ะแม่ เอามาสั่งว่า มันบ่ตายบ่ล่ะ มันกั้นซื่อบ่ บ่ กั้นซื่อๆ สิได้เอิ้นถืก จ้า สันดอก พี่กั้นจ้ะ พี่กั้นผัวฉันค่ะ ให้ถามแหน่ แม่นหยังแม่ เขาฆ่าปานใดมึงเป็นจั่ง จั่งคุ้มกล้าเอิ้นไอ้กั้น โอ้ย เอิ้นผัวฉัน แม่ ไอ้กั้นที่รัก อันนั้นทำจั่งซี่ บ่ว่าบ่ได้ตินาง กูคือเป็นลักลื่นอย่างนี้ เอา เวลาเขาตี เขาตียามใด เขาก็มาออยเอาฉัน เขาเครียดปานใด เขาด่าฉันปานใด เขาก็มาออยเอาฉัน ก็ยังว่าเขาฮักฉัน ก็ยังว่าผัวฉัน ถึงชั่วก็ผัวฉันนั่นเด้แม่ ว่าซุ่มเบิ่งอยู่นี่ หรือซุ่มฟังอยู่นี่ คันผัวตีแสดงว่าผัวตีฮักตีแพง จ้า เขาตีฮักตีแพงตัวแม่ ผัวฉันนั่นน่ะ ขอบคุณฉันแข่งเขาเนี่ยเปียงไอ้กั้นนั่นน่ะ เฮ็ดโลด กูบ่เฮ็ดนำดอก ทุก คันเฮ็ดคือจั่งโตนี่ คือเอิ้นว่าคนปึกตอนนั้น บ่ปึกดอก เขาอยู่นำฉัน เขาฮักฉันน่ะแม่ เอ้ย ซุมื้อนี่สิบอกให้เด้อ เขาจับไปเผาเบิดล่ะ ซุมบ่ฮู้จักนี่สิมาตี อัน เจ้าสิ ฟังลาว เฮ็ดจั่งใด ออกเข้าเรื่องเข้าราวเฮาซะ ก็แม่สิว่าจั่งซี่ ฮู้จักบ่ แม่บ่ทันฮู้จักนิสัยลูกเขย แม่บ่ทันฮู้จักนิสัยลูกไพร่ ให้แม่เบิ่งจิตเบิ่งใจ เบิ่งนำเวียกนำงานก่อนได้บ่ ปีหน้าฟ้าใหม่นี่ยังค่อยเอา ให้เฮ็ดเวียกเฮ็ดงานแข่งกัน ให้แม่เฮ็ดนำเวียกนำงานซะก่อนจั่งสิได้บ่นาง โอ้ หมายความว่าเน้นเฮ็ดคุณงามความดีแข่งกัน เบิ่งนำเวียกนำงาน ก็จั่งซั่นล่ะ เนาะ ผู้ใดเฮ็ดดี ลูกเอ้ย ผู้นั้นได้ ผู้ใดเฮ็ดฮ้ายผู้นั้นหนี ว่าซั่นเถาะแม่ ก็ต่างจั่งคิดว่าจั่งซั่นล่ะ ก็เฮ็ดให้เห็นแน่ หม่องนี้สิผู้ใดสิได้ หม่องนี้ผู้ใดสิเฮ็ด จั่งซี้นะ หม่องท่งหม่องคอกผู้ใดสิได้ เอาตามคำอีแม่ว่าล่ะพา เอาก็สิเอาตามนั่นซั่นตั๊วเนาะพี่ ถ้าซั่นบ่เอาตามคำลาวล่ะ บ่ให้แน่ บ่ให้แท้แน่นอน เออ เอา บ่ยากดอก บ่ยากดอก บ่ยากดอกแม่ คันซั่นข่อยกับอ้ายเมย์น่ะสิตกลงปลงใจสิเอาตามคำที่เจ้าว่า คำที่เจ้าบอกซั่นล่ะแม่ เออ จั่งซี้เด้อ เอาจั่งใด ลูกทั้งสองให้ไปเฮ็ดเวียกเฮ็ดงาน เรียกส่วนเวียงสรรปันส่วนกัน ผู้ใดสิเฮ็ดงานด้านใดเบิ่งกันเอา เว้ากันเอา ลูกผู้หญิง ลูกหญิง ลูกชาย แต่ว่าแม่ขอห้ามอย่างเดียว ก็คือห้ามเฮ็ดผิดฮีตผิดคอง สิ่งบ่ดี สิ่งบ่แม่นแนว อย่าไปเฮ็ด แล้วก็อย่าไปหาเรื่องหาราวใส่กัน ว่าผู้นั้นเป็นจั่งซั่น ผู้นี้เป็นจั่งซี้ คันแม่ฮู้จักว่าผู้ใดหาเรื่องหาราวใส่กัน ย้านยอดมาญาติงูนญาติมังเห็นแล้วเด้ ย้อนมูลส่ำนี้แหละมันฆ่ามันแกล้งกัน แม่สิบ่ให้ แม้แต่สินขาดสาดเหี้ยนแม่ก็บ่ให้เด้ โอ้ อันนี้คำประกาศสิทธิ์ของผู้เป็นแม่ แม่นลูก บ่อยากให้ลูกเต้าผิดปอง ผิดใจกัน ในปองดองกันตั๊วลูก ต้องให้อยู่ในคันลองคองธรรมในการดำเนินชีวิต จ้า จั่งซั่นล่ะแม่ บ่ยากจักหน่อยนะ ผมสิพาน้องเฮ็ดพาน้องทำ เอาจั่งซั่นล่ะ แม่สิไปฟังเทศน์กันเด้อ เพราะว่าแม่ได้บุญหามาแย่อ้อม ก็สิได้ฟังเทศน์นำเพิ่นซะก่อน เอาล่ะ แต่งกันเด้อ ไผสิเฮ็ดหยัง เอาล่ะ ภาวดี จั่งใดอ้ายเมย์ อีแม่ลาวก็ไปฟังเทศน์ฟังธรรม ไปเอาบุญแล้ว ยังแต่เฮาสองคน อีแม่ว่าให้เฮาแบ่งกันเรื่องการเรื่องงาน คืออยากได้มูลหลายติล่ะ เอ้า ผู้ใดสิบ่อยากได้เนาะ มูลมังสังขยาก็ได้เนาะ ไปบ่ อ้ายสิพาไปเอา เออ เอาไป ไปเอานำแม่ใหญ่อ้อมพุ้น สำนักโน้น สิไปเอานำแม่ใหญ่อ้อมจั่งใด๋ ในเมืองแต่ลาวสิเข้าธาตุแล้ว แม่ใหญ่อ้อมมื้ออื่นนั่น บ่อยากได้ เอา ก็จั่งซั่นล่ะเอ้ย เฮาก็บ่ต้องเว้าหยังหลาย เรื่องไฮ่เรื่องสวนนี่ อ้ายกับพี่นางนี่เป็นคนเฮ็ดคนทำ จ้า โตคันอยากซอยการซอยงาน หลังจากปรนนิบัติ นึ่งข้าวนึ่งน้ำ หาแนวอยู่แนวกินให้ผู้เป็นแม่เรียบร้อย เจ้าก็จั่งค่อยออกไปหาอ้ายทุ่งนาไปส่งเขาพร้อมเด้อล่ะเด้อ จ้า บ่ยากดอกอ้าย นี่หังเนมนะ ในตอนนี้ ฟังบทสาม สงครามมูลสิวุ่นใหญ่ ดูกสิตกดอกแก้วไผ่ หนังสิตกน้องแก้วไผ่ ระหว่างน้องและอ้าย บัดปูนไม้จั่งเบิ่งกันนอละโยม โอ้ย เจ้าหัวล้านผู้เอ่ยร้องในหน้าที่ เมธิยาเทศน์ไปตามหลักธรรมะ ที่เพชรทองเพิ่นปองปัน เจ้าหัวล้านผู้เป็นอ้าย ก็หมายใจยังเต็มที่ ว่าสิทำความดีนะ แข่งน้องสาวให้ได้ บัดเอาแท้ เอาแท้ สิส่ำใดพ่อแม่โยมนะ บางทีความดอกนึกไว้ อาจสิแปรดอกภายหลังนะ เดี๋ยวนี้ยังบ่ทันเกม เพราะเรื่องราวบ่ทันม่วน สวนปลูกหญ้าผักอ่างหญ้า นาดำไว้เก็บเกี่ยว ปลูกข้าวเหนียวข้าวเจ้า ตามแต่ใจผู้ที่สร้าง กฎหมายฟ้องแม่นบ่มี เมธิยาผู้เป็นพี่ มีเมียพางที่สัตย์ศีล ลิ้นบ่เคยสอพ้อง ก่อกำด้วยคำต้าน หวานเป็นหวาน ส้มเป็นส้ม ลมมุสาบ่เคยล่วงสมบัติ โอ้ย บ่เคยล่วงเวียกการจิตดอกทั้งปวงนะ เฮ็ดไปตามหน้าที่ บ่เคยเว้นดอกวางวัน แต่นั้นฮอดมื้อนี้ทำหน้าที่ยังเต็มยัน แม่ใหญ่เอ้ย ขยันทำ กิจการ เวียกงานกว่าคำเว้า แต่ทางเขาผู้เป็นน้องนา สองผัวเมียอย่าบ่สุม แต่ทางแม่ตกลง ในคำสาปทอน้องกับผัวซ้อนดอกแห่งเขา เนื่องจากเขาเก่งแต่เว้าหากเก่งภารกิจ ผู้หนึ่งแนวผิด ผู้หนึ่งแนวดอกน้ำหมู เล็งขยันนั้นดุดนา มาเลยเอาไปฟ้องนายเจ้าของบ่หมู่ซัว มัวแต่เกียดแล้วค้านมาฟ้องต่อเจ้านายนะ เมธิยาผู้เป็นอ้ายตกลงฝ่ายดอกเป็นหมู่ ภาวดีเป็นหมาเห่าหอนขยันซ้ำ คำนี้อุปมาให้แสนจนใจผู้สัตย์ซื่อ คือโบราณเพิ่นกล่าวอ้างแถลงไว้ดอกเอ่ยไข ว่าทำดีได้ดีมีที่ไหน ทำชั่วได้ดีมีถมไป ดีอยู่ไหนชั่วอยู่นั่นคู่กันมา หนอ เอาผู้ทำดีต้องแทบแย่ ปานโดนแส่ดอกใส่หลัง แม่ผู้เที่ยงคือตาช่าง ก็เลยเกิดดอกเอ็นเอียง เห็นน้องสาวเป็นคนดีกว่าพี่ชายตั้งหลายเท่า สิสู้เขาได้หรือไม่ คอยฟังไปสิแจ่มแจ้ง แต้มตามลายดอกเบิ่งแล้ว เกี่ยวฟันกะเล่าไม้นะ สร้างความดีมันยากหาย ทั้งความชั่วดอกแสงคิ้ว กิ้วท่อใดบ่ยอมทัน เล่นบ่หันคือน้องนะ ท้องถืกตมเล่นเน่า เปื้อเอาสีบ่ออง แม่นทางในสิเป็นทอง แต่หากตมแปดเปื้อน เขียนแล้วอ่านบ่เป็นนะ ลงลายเซ็นด้วยมือซ้าย อายแสนอายบาดพลาดท่า แม่เพิ่นเสียแต่ลูกหลา สวดข้าแขน อ่างมโน น้อม นี่ บัดนี้นะ นี่ละน้อโยมน้อย ระหว่างสองลูกเต้าสิญาติแยงดอกมุนกันนะ ผู้สำคัญกำลังตาย ผู้เฮ็ดดีกำลังเยี่ยมนะ ไผสิโดนเจอแส ความเห็นกันมันมอ เดี๋ยวนี้เรียนโซ พ่อภาวดีผู้น้องกำลังเข้าสู่ไสนะ ใส่ลวดลายและลูกไม้ออกใจแม่ให้ไหลหลวงนะ เพื่อประสงค์ของบุญแต่ผู้เดียวได้เที่ยวไว้นะ ไม้บ่พี่ทำให้ยวงบุงบ่พี่มีพา เพื่อให้แม่ดอกมันดา ลงคาลุมทุกๆด้านงานสร้างบ่ห่วงหยังนะ เอาแต่นั่งอยู่ใกล้หัวใจแม่มันดาตวน เวียกบ่สนงานบ่เฮ็ด พูดจาปะลุมเล้านะ ยามมันดาหิวข้าว กะยกพามาป้อนแม่ มันดากินแล้วกะย่องยามฮ้อนได้พัดวีนะ แต่มื้อนั้นฮอดมื้อนี้แม่กะเชื่อตามใจ แนวใดๆกะเว้นมืดหมอบมาเนาะ จนมุมลงข้าลมลูกสาวหล่า ภาวดีเบิดทุกสิ่ง แต่ส่วนลึกของความจริง ผู้เป็นแม่เพิ่นบ่ฮู้กะเลยย่องได้ยกย่องนะ ไผเป็นไผอ้อ เป็นอ้อเมียบ่ทราบกงบาย ใส่คำตัวคำอยู่แต่อย่างเดียวก็พอแล้วนะ ไผสิตีก็ตามแล้ว ขอมารดาเจ้าจงเชื่อธรรม เนื้อดอกใจเชื่อ เพื่อได้มูลมาคงไว้ภายหน้า จังสิสร้างนะ ความว่าส่วนอย่าใส่บังออกขี้ข้างมาปิด ตีสนิทกับมารดา ดาพี่ชายเนาะปานน้องไว้สิลองกำคอย ภาวดีบ่เคยหวั่นซื่อว่าการดอกแข่งขัน คันบ่ได้ด้วยลีต้องหาเรื่องสอบกุนนะ สมพอปนก็ต้องปนได้สะอย่างกะปินเอา เว้านินทาพี่ชายตูให้แม่ฟังเนาะ มื้อเที่ยงย้อนสีเหลืองเป็นสีแล ทำสีขาวเป็นสีมุย เพื่อให้แม่ดอกเหม็นกุย มีที่ยาผู้อายกะบ่แล้ว ได้ซื่นสวงแล้วละน้อม เมียใหญ่เอ้ย โอ้ย น้อม อันยายเอ้ย อันฉันนี่ก็ได้ตกลงปลงใจกับอ้ายเมย์กับอีแม่ ว่าเฮ็ดคุณงามความดีแข่งกัน ผู้ใดเฮ็ดดีผู้นั้นได้ ผู้ใดเฮ็ดร้ายผู้นั้นหนี ว่าซั่นเถาะยาย อ้ายเมย์กับพี่นางเพิ่นก็หมั่นลงทงลงทาง ตั้งแต่เดิกดื่นเที่ยงคืนพุ้น ปล่อยให้ฉันกับผัวเนี่ยเบิ่งอีแม่อยู่ทางบ้าน ก็ย้อนว่าฉันเนี่ยเป็นผู้หญิงยาย ก็เลยได้เบิ่งอีแม่อยู่ทางบ้าน บัดนี้อีแม่ลาวก็ว่า พาเอ้ย มึงเอาข้าวเอาน้ำไปส่งผัวกับพี่นางกับอ้ายมึงอยู่ทุ่งไฮ่ทุ่งนาได้เด้อ ส่วนว่าแม่นั่นสิไปซอยงานเพิ่น ไปฟังเทศน์ฟังธรรมนำเพิ่นพะนะยาย พอแต่ว่าส่ำนั้นฉันก็ขี่รถจักรยานไฟฟ้ามาทางพี้ละแม่ใหญ่ ทางทงทางทา ออกวัดออกมาทางคุ้มอนามัยพี้ละยาย ฉันก็เลยเหลียวทางขวา วับ บัดหนึ่ง ป๊าด บ้านคนยังใหญ่ไม่หลังใหญ่หลังโต เต็นท์ก็เต็นท์ใหญ่ เขาเฮ็ดหยังน้อ เฮ็ดบุญบ่น้อ ฉันก็เลยเหลียวเข้าไป อันบัดใดแท้เขาเฮ็ดบุญหาแม่ใหญ่อ้อมยาย ป๊าด คนจังใดมาหลายคักหลายแน่แท้ พอแต่ว่าส่ำนั้นฉันก็ย่างเข้าในครัวไปเอาลาบงัวขั่วไก่ ออกมาแล้วแม่ใหญ่ ออกมาแล้ว โอ้ย มาพ้อใดว่าซั่นติ มาพ้อแม่ใหญ่แผงยาย กับแม่ใหญ่หนูแดงซะเด้ยาย พามึงสิฟ้าวไปไส กูสิพาไปมั่งไปมี มึงสิไปนำกูบ่ ห้วย ไปมั่งไปมี ผู้ใดสิบ่อยากไป แม่ใหญ่แผง แม่ใหญ่หนูแดง ก็เลยว่าจั่งซี้ซั้นดอกยาย พอแต่ว่าส่ำนั้นลาวก็เลยจูงมือฉันไปพุ้นละยาย ทางหลังบ้านเห็นแต่คนเลือบเสือบอยู่ ข้อยนึกว่าตั้งแต่คนฆ่างัวฆ่าควายซั้นดอกแม่ใหญ่ พอย่างเข้าไปใกล้ๆ หาขวาคนเอ้ย บัดใดแท้เขาเล่นโบกเล่นไพ่เล่นไฮโล สะมาถืกคิงข่อยคักนอคักแน่แท้ พอแต่ว่าส่ำนั้นฉันก็ไปลงนำเขา ลงหนึ่งก็ถืกหนึ่ง ลงสองก็ถืกสอง ลงห้าก็ถืกห้า ต่ำห้าต่ำเอี่ยว ต่ำหกสี่สูงห้าสูง ฉันถืกเบิด ลงไปลงมาเจ้ามือเบิดมือ กับหม่อง อะเจ้ามือ จั่งใดมาสั่นของสั่นงามแท้ อะอย่ายีหน้ายีตาหลาย เปิดหน้าเปิดตาให้ฉันเบิ่งจักบาดเบิ่งกะนะ จั่งได้ว่าจั่งซี้ดอก เปิดขึ้นหากินตับกินไต หากินไส้กินปอดกินพุง มึงเอ้ย บัดใดแท้บักกั้นผัวฉันเป็นเจ้ามือ ยาย โอ้ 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 ตาย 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 ไอ้กั้น ไอ้กั้น ฉันก็เลยว่าจั่งซี้ เซาเด้อ เซาเด้อ นามสกุลสำนักโนน ไม่มีอย่างนี้นะ ฉันก็เลยว่าจั่งซี้ซั้นดอกยาย สาว จะมาเล่นโบกเล่นไพ่เล่นไฮโลให้คนเว้าพื้นฐานขวัญได้จั่งใด กลับบ้านเดี๋ยวนี้ ลุกขึ้นซี้หน้าข่อย หยุดเด้อ อีห่าขวามึงพะนะ อีพา มึงมานี่ นู่น มึงฮู้จักบ่ บ้านใดเมืองอื่นเมืองไกลเขาก็บ่มีดอก เมียมาแทงเอาผัว เอาเงินมาให้กูเดี๋ยวนี้ ก็เลยบอกว่าบ่มี ข่อยว่าจั่งซี้ซั้นดอกยาย ยื้อกันไปยื้อกันมา เทวดาขายข่อยเงิน 6,000 อีแม่ตกลงเปะเซะลงนั่นยายเอ้ย ข่อยคว้าน้ำมันก็บ่ทัน ข่อยกับมันยื้อกันไปยื้อกันมา ฉันก็เลยว่า เอามึงนั่งตายอยู่นี่ล่ะ เป็นเจ้ามือเล่นโบกเล่นไพ่ มึงบ่ต้องกลับบ้านกลับซองเด้อ พี่กั้น ก็เลยว่าจั่งซี้ดอกแม่ใหญ่ พอแต่ว่าส่ำนั้นยายเอ้ย ฉันก็เลยไปเอาไม้คานว่าสิไปค้อนกับเขา มันคิดว่าข่อยสิเอามาตีมันหือจั่งใด มันก็ฟ้าวแล้วแม่ใหญ่ ฟ้าวแนวใดว่าซั่นติ ฟ้าวจระเข้ฟาดหาง มับเข้าคุ้มตาข่อย มับโลดแม่ใหญ่ บักพี่กั้นตีฉันยาย พอแต่ว่าส่ำนั้นฉันก็ไห้อีซี่อีซี่ ฉันก็บ่โทษเขาดอก ย้อนว่าหยังว่าสติใหญ่ ย้อนว่าเขาตีฮักตีแพง ผลสุดท้ายเขาก็ไปอ๋อยเอาฉันคือเก่าล่ะ ฉันก็เลยสิไปถ่าเขาอยู่บ้านซะเด้ยาย พอแต่ว่าส่ำนั้นมันก็เลยมาซิมข้างหูฉัน พาเอ้ย โตก็เอาคำอ้ายตีนี่ไปอ้างไปบอกอีแม่ ว่าอ้ายกับพี่นางอยู่ทุ่งไฮ่ทุ่งนาเป็นคนตีโตเด้อพาเด้อ เอาคำนี่เด้อไปบอกเพิ่นเด้อ บัดใดแท้ บัดใดแท้ พี่กั้น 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 ผัวฉันน่ะเขามีหัว ยายเอ้ย ถึงชั่วก็ผัวฉันนี่แหละเขาว่า ยายเอ้ย พอแต่ว่าส่ำนั้นฉันสิเอาคำนี้แหละไปบอกอีแม่ ว่าอ้ายกับพี่นางอยู่ทุ่งไฮ่ทุ่งนาเป็นตีฉันซะเด้ยาย พอแต่ว่าส่ำนั้นฉันก็ขึ้นรถไฟฟ้าปี้ปอปี้ปอมาทางคุ้มวัดพี้ล่ะแม่ยาย สิฮ้องใส่อีแม่จักบาดเบิ่งกันนะ แม่ แม่เอ้ย มาแถมสมภารแหน่แม่ โอ้ บ่แม่น แม่ มาอุ้มเอาพาแหน่แม่ ตายแท้แม่ แดดฮ้อนๆ ผู้ใดสิตาย จัง ซี่ หัวตายใส่แดดเนาะ มาฮ้องเนี่ย แม่นหยัง ฮ้องเฮ็ดหยัง ฮ้องหาสิแตกหยัง ผู้ใดเป็นหยังอีกเด้อนี่ กูฮ้องฮ้อนแดดอยู่ เฉพาะฮ้องว้อยๆ อยู่แท้ เอาปากไปถ้าฮ้องโดยเฉพาะที่คือบ่เข้ามาเอิ้นคนดีๆ โอ้ อีพามันเป็นหยังอีก โอ้ย ก้าวขาลงก็บ่ได้แม่ ก้าวขาลงก็บ่ได้ มึงเป็นหยังจังฮ้องมา มึงก็บ่มาดี ๆ โอ้ย แม่เอ้ย ข่อยเอาเขาไปส่งอ้ายกับพี่นางอยู่ทุ่งไฮ่ทุ่งนาแม่นบ่แม่ เจ้าใส่ข่อยไปวางมื้อเช้านี่แม่นบ่แม่ เอา กูสิให้จักนะมึงที่มึงไปบ่คันกูสั่งแล้วอะ ว้าย บ่ไปได้จังใด ข่อยสิมา ขืน มึงสิมาเนาะแม่จังใดเด้ เจ้าของไปบ่ไปก็ได้ ไปแล้วแม่ ไปแล้ว มึงมาหยังไวแท้ เอา บ่ไวได้จังใด ฉันไปเห็นคักเห็นแน่ เห็นกับหูเห็นกับตาคักซะเถาะเนาะแม่ ฉันไปเห็นอ้ายกับพี่นางเล่นโบกเล่นไพ่อยู่กลางท่งกลางท่าพุ้นนะแม่ เอ๊ะ เว้าก็บ่คือบ่ควร อ้ายบ่เคยเล่นโบกเล่นไพ่ มันสิไปเล่นได้จังใด เขาเป็นคนเคียมปากเคียมคอกระดักกระดอ บ่แม่นมึงไปหาเรื่องใส่อ้ายซื่อๆ ติน้อ สิไปหาเรื่องใส่ได้จังใด บ่แม่นผัวมึงติน้อไปเล่นโบก มึงไปดีๆ อยู่ ตะค่าเหล้ากูบ่ทันเสียให้มันอยู่นี่ อย่าไปใส่ร้ายพี่กั้นผัวฉัน เพราะปานนั้น เขาดับเขาดีกะด้อ แม่เอ้ย ฉันไปบอกว่า เอาเป็นใด ว่ามาเรื่องล่ามัน อ้าย ไอ้มี อีแม่บอกเจ้ามาเฮ็ดหยัง บอกมาเฮ็ดการเฮ็ดงานบ่แม่นบ่ เจ้าเป็นหยังมาเล่นโบกเล่นไพ่ไฮโลกับพี่นางอยู่จังซี่ หา เจ้าเห็นบ่ ไอ้กั้นผัวฉันน่ะแบกไม้ไงขอนอยู่ผู้เดียว แต่เลตนชื่อหยังนี่ เจ้าคือบ่ไปซอยเขาแน่ ลุกซี้หน้าข่อย อีพา อีโตอับปีจังได มึงมานี่มึงฮู้จักบ่ว่ากูเสียเบิด คันมึงเป็นจังซี่เด้อพาเด้อ ตัดพี่ตัดน้องตัดญาติขาดมิตรกันเลย เขามึงสิมาขัดโชคขัดลาภกูพอปานนี้ ฉันก็ว่าตัดจังใด อีแม่ใส่มาเฮ็ดการเฮ็ดงาน จะมาเฮ็ดพอปานนี้บ่ คันซั่นฉันสิไปบอกอีแม่เด้ เพราะแต่ว่าส่ำนั้นน่ะแม่เอ้ย ฉันก้าวขาก็บ่ออก แล้วหยุมหัวข่อยลงกลางแผงไฮโลนั่นน่ะแม่ กูละเงิดก่อนซ่อนหลาย มันไปหาเรื่องหาราวใส่กัน จักว่าไผเรื่องไผ สิไปหาเรื่องหาราวได้จังใด เขาตีหนูน่ะแม่ เขาตีหนูน่ะแม่ โอ้ย ย่านกันได้ลื่น แม่บอกแล้วว่าอย่าไปหาเฮ็ดสิ่งบ่แม่นแนว เวียกงานสรรสร้างมีกะแบ่งกันไป จังใดจังไปหาเฮ็ดบ่ถูกบ่ต้อง บ่เคยพ้อเด้ บัดนี้ มารดาเจ้า ฟังสำเนาลูกสาวเก่า พอได้รู้เรื่องราว จนว่าหมดตลอดสิ้น ลูกชายตน เฮ็ดบ่ดีดอกแม่เอ้ย คันมันเป็นจังซี่บ่ต้องเบ่งอิหยังเลย ให้ลูกเขยกับลูกสาวทุกสิ่งอัน สิขายบ้าง บัดว่าความมันอ้างเสียดอกแม่นความสว่าง ตลาดเมียกับพวกคำ ดีสักใส บัดทีเทกะซ้ำยัง พออยากสั่งมัดให้ เขตไข้อาย คันเสียซื่อ ตั้งหลวงใหม่กันลงมือ เหตุแล้วตนเจ้าลูกไส้ลา สร้างกระทำ อ้าว ในตอนนี้เกษียณมาเว้ากับลูกสาวอ่อนภาวดี ภาวดี โตแต่นี้ มีสิขอมอบมรดกเป็นของหนูภาวดีทุกสิ่ง อันสิยอมวน ส่วนพี่ชายนอกของเจ้ามีกินจนเมียนเยียน สิไล่หนีออกจากเฮือน สมบัติยังมีบ่ใคร่ ก็มันนั้นเหตุบ่ดี ให้กระทำหน้าที่เลี้ยงแม่อย่าวังป่า เด็ดนางดง อีกขึ้นนา งัวควายเกินไว้กะส่วนนกทั้งเหล่าเอาให้นางจนเบิดเจียง ไผมาเถิงมีสีดา มีความมอบขี้บอก ให้เกลูกเกเต้าเป็นคนมี เม่นจีเผาเด้อนางดง โอ้ เด้อนาง ภาวดีเอ้ย คันมันเป็นคือจังเจ้าเว้า คือจังเจ้าว่า แสดงว่าเมเทยานี่แล้วมันบ่ฟังความแม่แล้ว กะสะภาวา ว่าสิบ่ปาก ว่าสิบ่เว้า บักหอยเน่าเกิดมีหัว เงิน 6,000 แม่ก็บ่เห็น เจ้าเว้าเรื่องว่าบักเมเทยาไปเล่นโบกเล่นไพ่ มันก็สิเป็นคือจังว่าอีหลีนั่นล่ะ จักว่าเฮ็ดแนวบ่ดับบ่ดี บอกใส่หูจำๆ แล้วว่าอย่าเฮ็ด อย่าทำ อย่าทำ ก็บ่ฟัง ก็แม่น ย้อนอยากได้ไฮ่อยากได้นา นิสัยเปลี่ยนไปเบิดเลยลูกก็ได้ เอาละ เรื่องนี้ จ้า แม่สิจัดการเอง จ้า ไปล้างหน้าล้างตา ไปทำบาดทำแผลซะ มันแดดกระดอกกระดัดปานนี้ จ้า ไปแล้วก็ไปนอนในห้องแอร์เด้อลูกเด้อ แม่มาสิ จ้า จัดการ จ้า แม่สิจัดการเอง จ้า บ่ยากดอก แม่ บ่ยากดอกจ้า ภาวดีสิเข้าไปล้างหน้าล้างตา นอนในห้องแอร์ฉ่ำๆ เด้อแม่เด้อ จ้า จ้า ไปล่ะ แม่สิจัดการเอง เดี๋ยวมันมานี่นะ บัดนี้มาย้อนกล่าวถึงนายเมธิยะ ยายเอ้ย มาทงมาทา ฝนฟ้าชลทาก็บ่ตก ไถไฮ่ไงทวนๆ แม่ใหญ่ ไถรอบฝน ฮ้อนก็ฮ้อน ปกติน้องสาวนั่นก็ออกมาส่งข้าวประมาณ 4 ถึง 5 โมง เดี๋ยวนี้มันบ่าย 1 บ่าย 2 แล้วแม่ใหญ่เอ้ย มันไปจั่งใดมาจั่งใดน้อน้องก็ได้ คือแม่นอีแม่อยู่ทางบ้านบ่สำบาย แม่นพากันไปหาหมอแนวใด ซุมื้อก็คือบ่เป็นแนวนี้แม่ใหญ่ เมียก็ท้องปุ้งๆ ท้องไข่ๆ เฮ็ดหยังก็บ่ได้ มานั่งเป็นกำลังใจให้ผัวแม่ใหญ่ เมธิยาก็เลยบอกเมียนั่งถ่าอยู่เทิงเถียงนา ว่าอ้ายสิเข้าไปในบ้านจักหว่างจักคราว ไปนำหาข้าวหาน้ำก่อน น้องสาวเพิ่นบ่มาส่ง คือไปจั่งใด คืออีแม่บ่สำบาย ก็เลยบอกเมียไว้แม่ใหญ่ หลังจากนั้นเมธิยาก็ฟ้าวขึ้นมาทางบ้าน พอมาฮอดบ้านแล้ว บ้า คันเหลียวไปทางตีนบันไดก็เห็นเกิบเฮียงกันอยู่ล่องซ่องอยู่สองคู่ อันนี้เกิบน้องสาวกับเกิบอีแม่ตั๊วนี่ ว่ามันไปทางใดบัดใดแท้อยู่บ้าน คือมันเป็นแนวใด ลองเอิ้นใส่เบิ่งกันนะแม่ใหญ่เอ้ย แม่ ภาวดี พากันเฮ็ดหยังน้อ สมาปิดประตูล่องซ่องอยู่แท้น้อ สิ ตายติ คือบ่เข้ามาซะก่อนอย่างอื่น อยู่ในเฮือนอยู่ยาย บัดใดได้ยินแต่เสียงอ่อยๆ อยู่ ดูแล้วเนาะ แอ๊ดนั่นเปิดประตูแล้ว ประตูก็บอกว่าหยอดก่อน หยอดแล้วมันก็บ่หยอด ประตูแม่ฮ้างมันเป็นแนวนี้เลย ห่วย หลายเที่ยวหลายมื้อแล้วมาแอดๆ อยู่นี่ กูรำคาญว่าสั่น ลมมาพันเคิงเคิงอยู่ เออ ธรรมดาล่ะแม่ อันนั้นผมมามื้อนี้บ่แม่นหยังเด้ ซุมื้อซุเว็นผมเห็นอีภาวดีไปส่งข้าว มื้อนี้มันคือแปลกต่าง คันว่าเจ้าป่วยก็คืออยู่บ้านอยู่ มันคือบ่ไปส่งข้าวผมซะเด้แม่ โอ้ย จังได๋จังว่าน้องบ่ไปส่งข้าวจังซั่นหั่นน่ะบัดนี้ ก็แม่นตั๋วซั่น ผมสิได้นำออกมาในบ้านปานนี้บ่แม่ เขาไปส่งคู่มื้อ ความมันเว้ามา มันไปส่งคู่มื้อ ไปคู่มื้อ แนวกินก็บ่ยังกลับมา คันว่าบ่ไปส่งข้าวแนวกินมันสิหมดไปไส มื้อนี้มันเกิดเหตุการณ์ที่บ่ดี ลูกกับน้องกับอ้ายตีกัน ไทบ้านเขาซากันตึงตึงอยู่ เอ้า จังได๋จังเป็นจังซั่น แดดกะแดด จังได๋ไปฆ่าไปแกล้งกัน ไปฆ่าอยู่หม่องเล่นไฮโลอีกต่างหาก จ้อยแหม มาสร้างเว้าเป็นเรื่องเป็นราวแท้แม่ เดี๋ยวนี้ผมบ่ได้ตีกับผู้ใดเด้ แล้วไปตีอยู่วงไฮโลแม่นผู้ใด แม่นเมียกับผัวมันติ ภาวดีกับเมธิยะ โอ้ กับผัวมันติบักกั้นติอีแม่ โอ้ ตำหน้าตำหลังเฮ็ดผิดแล้วบัดนี้ เปิ้นบักกั้นติกับตีกับเมียมัน ไปว่าตั้งแต่น้องเขยเจ้าของหั่นละ แม่นบ่ยาย แนวใดก็ว่าแต่บักกั้นบ่ดี เดี๋ยวนี้อีภาวดีมันเข้ามาว่าผมนี่ตีมันซะติเดี๋ยวนี้ มันเป็นผู้เว้าว่าสูนี่ไปเล่นไฮโล แล้วก็ข้าวน้ำซ้ำปลาก็กินหมด กินแล้วแล้วก็บ่เฮ็ดเวียกซอยน้องเขย เอ้า เขาบอกว่าอย่าไปหาเล่นไฮโล ก็เล่น นิสัยเจ้า เจ้าตรงได้กี่ดีๆ บัดเริ่มตั้งแต่แม่บอกว่าให้เฮ็ดเวียกเฮ็ดงานแข่งกันนี่เจ้าเริ่มเปลี่ยน แม่เอ้ย ผมก็คือเก่าคือเดิม บ่เปลี่ยนแปลงแนวใด ผู้ที่เปลี่ยนแปลงก็คือน้องสาวข่อย ลูกสาวหล่าเจ้า ตัวแม่ ไปว่าแต่น้องเขา เดี๋ยวนี้ผมอยากฮู้ความจริง มันเป็นจั่งใด มันคือมิดแท้ มันอยู่ไสแม่ มันนอนอยู่ในห้องแอร์พุ้น ภาวดี คือสิฉ่ำเนาะ แอร์เพิ่นเนาะ ออกมานี่เบิ่ง อ้ายถามมึงดู แม่นหยังเดี๋ยวนี้ อ้ายเมฆ คนกำลังหลับกำลังนอนเดี๋ยวนี้ มันหยัง มันลุกปลุกเขาขึ้นหยังขึ้นมาก็ดอกก็ได้ แต่เดี๋ยวนี้ฮะ คือว่าผัวมึงตีบ่ติ อ่ะ ผัวฉันสิมาตีได้จั่งใด ผัวฉันฮัก ผัวฉันแพง ฉันคือหยังนี่ ว่ามัน ก็แม่นเจ้านั่นตั๊ว กับพี่นางตีฉันอยู่ทุ่งไฮ่ทุ่งนาพุ้นน่ะ ตีอยู่ไส อ้ายตีโตอยู่ไส เอา ก็ตีอยู่ขุมตานี่แหล้ว ตีใส่ขุมตาฉันนี่แหล้ว นาง ตีใส่ปากฉันนี่แหล้ว ตีบ่ตีเธอก็ฮู้อยู่แก่ใจ เออ กินกับปากอยากอยู่กับท้อง ก็รับเอาซะตะแม่ มัดผู้ใดมึงก็ฮู้อยู่แก่ใจมึง มัดเจ้านั่นน่ะ เทิงมัดเจ้า เทิงหน้า เทิงเมียเจ้านั่นน่ะ หยุมหัวข่อยลงกลางแผงไฮโลนั่นน่ะ พาเอ้ย มึงซังอ้ายหยัง อ้ายคือบ่ได้ว่าให้มึงหยังมึงจักเทื่อ แม่นไปสวนบ่ไปไฮ่ ไปซ้าไปเร็ว อ้ายก็บ่เคยว่า ตกมามื้อนี้มึงคือว่าแนวนี้ มึงมาซออีแม่ติล่ะ เอา บ่ซอได้จั่งใด ไทบ้านไทเมืองเขาก็ฮู้ เขาก็เห็นเบิดเด้ ว่าอ้ายตีน้องอยู่กลางท่งกลางทาง มันแม่นอยู่บ่ยาย บ่แม่นได้จั่งใด บ่แม่นได้จั่งใด แม่ใหญ่แผงกับแม่ใหญ่หนูแดงนั่นตั๊วเป็นพยานให้ฉันได้เด้น่ะ ยายว่าบักกั้นตีแล้วบ่ บักกั้นจั่งใด บักกั้นผัวฉัน เขาฮักเขาแพงฉันก็ดอสิไปตีได้จั่งใด เจ้าของเป็นคนตีน้องอยู่ท่งไฮ่ท่งนา เทิงเมียเจ้าของก็หยุมหัวข่อยลงกลางแผงไฮโล เอาแม่มึงเว้าสู่มันเอา มันเป็นแนวใด เจ้าบ่ฮักน้องฮักนุ่งแนวใด แม่ก็บอกว่าเฮ็ดคุณงามความดีแข่งกัน ก็นั่นตั๊ว เจ้าเป็นหยังคือบ่เฮ็ดคุณงามความดี เจ้าเป็นหยังคือไปเฮ็ดเรื่องซั่วๆ จั่งซั้น น้องนุ่งไปบอก เจ้าเป็นหยังคือตีฉัน เจ้าเป็นหยังคือตีฉัน พี่ เป็นหยังมึงคือเฮ็ดเรื่องซั่วๆ กูเรื่องบ่ดีซั่วร้ายขึ้นมาแท้ ฮะ อ้ายเลี้ยงมึงมาแต่ตีนท่อฝาหอย ใหญ่ขึ้นมาแล้ว แทนที่สิมีความดีความงาย ความงามกับอ้าย มึงก็มาหาเรื่องใส่มาซออีแม่ ฉันบ่ได้ แม่ครับ ซอ อันเรื่องราวมันเกิดขึ้นมานี่ ผมบ่ได้เฮ็ดบ่ได้ทำ ฉัน เด้อ บอก แม่ คนงาม ฉันบอกตามจริง ฉันเป็นคนเว้าจริง อ้ายก็เว้าความจริงคือกัน ผมก็เว้าความจริงเด้อแม่ ความจริงเป็นสิ่งไม่ตาย เจ้ามีหลักฐานบ่ แต่ว่าฉันน่ะมีหลักฐานเด้ คุ้มตาฉันกะแตก ปากฉันกะแตก เอา อ้ายก็มีหลักฐาน มืออ้ายก็บ่เป็นซ้ำเป็นบวม บ่คิดว่าสิไปตี แม่นแล้ว เจ้าของน่ะ เจ้าก็เบิ่งกำลังเจ้าของ ก็เบิ่งกำลังกับเขาแน่แม่ เจ้าตีน้องตีนุ่ง เจ้าตีข่อยน่ะ เจ้าตีพอส่ำใดส่ำหนึ่งเนี่ย ข่อยก็ตายแล้วพี่เอ้ย เจ้าเป็นหยังคือเฮ็ดข่อยคักนอคักแน่แท้ ให้ถามแน่ แล้วผัวเธอไปไสคือบ่อยู่นำกัน เอาผัวฉันกันเอาคนอยู่ท่งไฮ่ท่งนา ฉันก็บอกว่า อ้าย ไอ้กันเอ้ย ขึ้นมาซอยเมียเนี่ย ลาวก็บ่ได้ยิน ก็ย้อนว่าลาวแบกไม้ไงขอนอยู่ผู้เดียว ตาลิโตน โอ้ย ตาลิโตนคือหยังนี่ ตัวผัวฉันน่ะนะ เอาแม่มึงเว้าชนะมัน โอ้ย แม่เอ้ย ให้เจ้าพิจารณาเอาโลด ลูกนี่เว้าความจริงส่วนสูแนวแล้วล่ะแม่เอ้ย แล้วให้ถามแน่เลยลูกเอ้ย บัดนี้ จังใดแม่ คันสิแม่เว้าว่าปรักปรำลูกผู้ใดผู้หนึ่งก็บ่ดีปานใด บ่ที่ว่าแม่บ่ตรงบ่เถียง เงิน 6,000 แม่ผู้ใดเป็นผู้ลักบอกมาแม่เอา เรื่องไปส่งเขาบ่ส่งเขาแม่สิถือ แม่สิพิจารณาทีหลัง เรื่องตีกันนี่แม่ก็สิพิจารณาทีหลัง ไผมันเป็นคนขี้ขโมยมาลักเงินแม่เอา แม่ ผมเนี่ยยืนยันก็ได้ว่าเมียผมกับผมนี่บ่ได้ลัก คันมันลัก คันเมียผมลัก ผมต้องเห็นกับเมีย อันนี้ผมบ่เห็นหยัง มันเป็นขี้ขโมยเฮียนนี่แหละ มันระวังยาก ภาษาหยังเจ้ายืนยัน ฉันฮอดตะแคงยัน ผุ่นนอนยันก็ได้ตัว อันตีกันนั่นแม่เอ้ย เทวดาขาย เงิน 6,000 อยู่ท้องอีปุ้งนั่นหลุดปกลง ฉันคว้านำก็บ่ทันแม่ เดี๋ยวเงินอยู่ไส เงินอยู่ไสบัดนี้ เอ้า เงินก็อยู่นำเจ้าตัว เจ้าเล่นโบกเล่นไพ่ไฮโลเบิดแล้ว เจ้าอย่ามาซี้ฉันนะ ฉันซี้คืนนะ จะบอกให้ อย่ามาซี้กูคืน คิดเอาโลดแม่เอ้ย แม่ แม่อย่าไปเชื่อเด้อ เทวดาสิขายปานใดนั่น ผมบ่ได้เฮ็ด บ่ได้ทำ บ่ได้ลัก บ่ได้ บ่ได้ลัก ขโมย น่ะ เมียเจ้าลักเนาะ เจ้าสิมาลักได้จังใด เจ้าใส่เมียเจ้าของมาลัก เทวดาขายตัวนั้น สั่น แล้ว กล้าสาบานบ่ สาบานพุ้น สาบานต่ออีเกิ่งบ่ บ่ พระอาทิตย์นี่ล่ะ มันจังแดดดี มันบ่กล้าสาบาน แสดงว่าผมบ่ได้เฮ็ดเด้อีแม่ ภาวดีก็ว่าเขาก็บ่ได้เฮ็ด แม่นแม่ ผมก็บ่ได้เฮ็ดแม่ เมธีว่าก็ว่าบ่ได้เฮ็ด หลักตา หลักฐานก็มีแม่ ถ้าคุมตา บัดนี้พวกหมู่เจ้าแม่บอกแล้วว่าให้สร้างคุณงามความดี เป็นหยังจังเป็นผิดกัน ตั้งที่คืนเอิ้นน้องจังซั่น น้องจังซี่ น้องก็เคยเว้ากับอ้ายจังซั่น อ้ายจังซี่ เดี๋ยวนี้ทุกมื้อนี้มันต่างกันเลย มีแต่กูกับมึงเว้าแข่งกันปันกันกับซุมพากพายเหี้ยอยู่บึงโขงหลงเอาโลด อันนี้มันก็หมายความว่าอยากแสดงความบริสุทธิ์ต่อเจ้าของพร้อมเด้ บ่มีระเบียบเรียบร้อย เจ้า เมธยะ เจ้าที่ เจ้าเป็นผู้ชาย เจ้าเป็นส่ำเป็นพ่อผู้หนึ่ง แม่มอบให้เจ้าทุกอย่างทุกแนว แม่น เจ้าว่าเจ้าเฮ็ดเวียกเฮ็ดงาน แต่เก่าเจ้าบ่เคยเถียงน้อง บ่เคยตอบโต้แม่ เจ้าสิรับไปตลอด แม่เบิ่งแล้ว สถานการณ์แบบนี้ เจ้าต้องให้เมียเจ้ามาสั่ง เรื่องอยากให้เจ้าของเป็นภาพพจน์ที่ดีคือแต่ก่อน ไป คันว่าน้องกับแม่บ่ดีหนีเลย อ๋อ ซั่นผมสิหนีลงท่งไปเฮ็ดเวียกคือเก่า โอ๊ย กูบ่ให้มึงหนีลงท่ง สิไปไส หนีลงท่งจั่งใด นากูก็โอนให้อีพาว่าแล้ว ที่กูก็โอนให้อีพาแล้ว มึงก็ต้องย้ายหนีตั๊ว แม่นหยังล่ะ ใบหยัง มึงซื้อเลขติ อันโฉนดที่ดินค่ะ โฉนดอีหยังอีกบัดนี้ เอาก็โฉนดที่ดินอีแม่ไปโอนให้ฉันเสร็จสรรพเรียบร้อยแล้ว โอนแต่เหิง โอ้ย โอนตั้งแต่เขามาพุ้นน่ะ อีแม่ไปโอนให้ฉันเสร็จสรรพเรียบร้อย ที่ดินนี้เป็นของนางสาวภาวดี สำนักโนนค่ะ สมาเก่งเถอะอีนี่ เอาบ่เก่ง บ่ได้เป็นสำนักโนนดอก เจ้าสิบอก แม่น แม่นความเขานั่นล่ะ เจ้าก็สิเชื่อคักปานนั้นติ เชื่อลูกสาวหล้าเจ้าแม่เอ้ย อ้าว บ่เชื่อลูกเจ้าของสิไปเชื่อหมอสระอาตัวใด อันนี้ก็ลูกคือกันเด้แม่ ลูกคือกันนั่นแหล้ว อีพ่อลาวก็สั่งไว้ คันสิบ่ดีหรือจั่งใดก็แล้วแต่ ผมสิดีบ่ดี น้องสิดีบ่ดีนี่ อีพ่อลาวก็สั่งเจ้าไว้ ผมก็ได้ยินว่า เฒ่าเอ้ย ข้อยสิตายแล้ว ข้อยคือสิบ่ยัง ให้เจ้าฮักลูกท่อๆ กัน มีมูลมีแนวใดก็แบ่งให้ท่อๆ กัน อันนี้เจ้าเฮ็ดบ่ถูกเด้แม่ อ้าว พ่อมึงตายไปแฮงละแม่ แม่น มึงสิเชื่อผีหลอกหรือมึงสิเชื่อคนก็ดอนี่ เอาเลยแม่ เฮ้อ เจ้าก็บ่รู้ตัวลูกชายผู้นี้นะติ เอาเลย ลูกนี่ก็ลูก แต่แก่เขากูก็บ่ทันแก่ขามันอยู่นี่ มึงสั่งยากนำผีหลอกผีแหลกเด้อ ใช่ใช่ใช่ เออ เจ้าเชื่อลูกสาวเจ้า เชื่อแล้ว ใช่ ข้อยก็บ่ว่าแนวใด แสดงว่าเจ้ามอบมูลให้เขาหมดสู่อันสู่แนวแล้ว ให้เบิด แม่น ส่วนที่มองสูว่าแม่สิให้แม่ก็โอนให้อีพามันเบิดแล้ว เอาเลยแม่ เอาเลยแม่ เออ เอา ผมก็บ่ว่าแนวใดดอกพาเอ้ย แม่นหยัง คันมึงว่าจั่งซั้น มึงเฮ็ดกับอ้ายแบบนี้ ต่อไปนี้เด้อ แม่นหยัง มึงอยู่กับอีแม่ เออ ให้มึงดูแลลาวให้มันดีเด้อ บ่ยากดอก อีแม่ผู้เดียวน่ะฉันเลี้ยงได้อยู่แล้วล่ะ เลี้ยงให้ดีให้งาม เออ บ่แม่นว่าเลี้ยงให้ตายคาเข่าเน่าคาขาเด้ จั่งใด จักละ กูย้านมึงฆ่าลาวซั่นเด้ บ่ฆ่าดอก แม่ผู้เดียว ผู้ใดเลี้ยงบ่ได้ก็ส่ำหมูส่ำหมาซั่นตั๊วเนาะ เออ จำคำมึงไว้ ถ้าหากมื้อใดวันใด บ่ต้องมาย้านดอก กูได้ยินข่าวว่ามึงไล่อีแม่หนีอีกคน กูสินำมาเอาเรื่องมึงให้ถึงที่สุด มาเลย คนอย่างภาวดีไม่เคยกลัวอยู่แล้ว อันนี้อ้าย อย่ามาจงมาแม่แบบอย่างนี้นี่ เกิดฟ้าวหนีลงเฮียนเข้าไปเถอะแม่ ผู้เจ้าแม่ผู้ใดเป็นผู้อาศัย ผู้เจ้าแม่ผู้ใดเป็นผู้เจ้าของเฮียนน่ะ สิมาจงหยังอย่างนั้นนี่นี่ อีเจ้าบ้านสำนักโนนไง มึงอยู่ซะ กูเถียงมึงบ่สู้ดอก กูเมื่อยแดดมื้อนี้ ไปทางไหนก็ไป แดดเป้งๆ จังซี่ ไปทางไหนก็ไป หอบอีท้องปุ้งเมียเจ้าไปตายทางไหนก็ไปโลด นาง พุ้นไปอยู่นำพ่อใหญ่ถนอมพุ้น บ่ไปแล้วกูย้าน นาง อะไร อะไร ให้อ้ายขอจ้องจักอันเนี่ยมันฮ้อน สิมาขอหยังอยู่นี่ เขาก็ซื้อเอาซะซั่นตั๊วเนาะ เอามา 100 บาท เอาเงินมาซะ อ้ายไปซื้อเอา ซื้อจังได๋ยังมาให้ซื้อฉันน่ะ ยายเฮงได้สิได้เงินซื้อจ้องบัดนี้ ซุมอยู่ในห้องทั้งพุ่นมาเด้อแม่เด้อ พุ่นน่ะมาแล้วนั่น 100 นั่น ซื้อจ้องติแม่ ซื้อจ้องเดินทางไกล เจ้า ก็บ่เอิ้นหมู่เอิ้นพวกมาแน่ เจ้าบ่ย้านผีหลอกติ จ้ะ แต่ย่างมาแล้วก็บ่ใส่ฮอดเกิบ คักก็พระธุดงค์พุ้นเด้อ ไป สาธุแม่เด้อ ลาวบ่ให้อยู่นำดอกอีแม่ก็ได้ยาย น้องก็บ่ให้อยู่ มรดกอีแม่ลาวก็มอบให้น้องสาวเหมิด บ่มีอันใดจักอันจักแนว ผู้ข้าก็สิไปอาศัยพ่อตาแม่ยายอยู่ทางพุ่นละ ไป กันว่าเก่งก็หนีเลย ไปเลย ครับ ผมสิไปดอกแม่ รักษาสุขภาพร่างกายเจ้าเด้อแม่เด้อ ไปเบิ่งแล้วเจ้าแฮงบ่สำบาย แฮง เดี๋ยวนี้เจ้าก็แฮงผอมแฮงจ่อยลงแม่ ธรรมดาสังขารมันก็เป็นจังซี่ล่ะ มันบ่เป็นหยังดอก บ่แม่นหยังดอก ผมเป็นห่วง หาจังใดจังหนึ่งมาเจ้าก็ส่งข่าวลูกเด้อแม่เด้อ ผมสิมาดูแล ห่วง เจ้าของพุ่น หม่องบ่มีหม่องสิไปพุ่น ไปอยู่ทางบ้านเมียมึงอีท้องปุ้งอยู่ไส คือว่ามันอยู่โคกใด ไป ใจดำ หอบสังขารหนี เนาะ ใจดำเนาะแม่เอ้ย น้อง ดำอยู่ สงสารลูกเต้า บอกว่าฟังความเว้ย นี่หามหนึ่ง เป็นปางแค้น แสนละกำช้ำยิ่ง เมื่อได้ฮู้ดอกความจริง ว่ามารดาฮักแต่น้อง แต่น้องบ่มองสิ่งดอกเบื้องต้นนะ บ่คือข้าวแลกตน เอาเมียใหม่มาเนาเฮือน เพี้ยนจนหมดกำลังแรง แต่งตามบอกจนสิ้นนะ คำพินลิ้นบ่เคยเว้า เฮาตัวเดียวบ่เคยยอง ฮักคุณแม่ของเจ้าของ เสมือนพรหมเทพฟ้า ได้ย่อยองอยู่ซ้ำยัง นะ ความบ่ดียัดใส่บัง เอาขี้ข้างดอกปิดตาย ตัวเป็นชายบ่ไว้ตีน ปากกลมคือบ่เคยล่วงนะ จิตทั้งปวงได้ทนสู้ หนักหรือเบาเอาทุกอย่าง แม่เพิ่นฮักแตกต่าง เชื่อแต่ทั้งผู้น้อง จึงมองเศร้าดอกเก้าใจ แม่ยาย มรดกเพิ่นบ่ให้ มรดกเพิ่นบ่ให้ แม้ชิ้นหนึ่งบ่เคยขอ มันพอใจไปหมดเลย เพราะว่าทำดอกดีแล้ว ว่าสิกินดอกหัวแหว เจือมันแก้วที่หัวเน่า โอ้ย เพิ่นบ่ให้ก็บ่เอา เพิ่นพากันลงเฮือนหนีจากข่อยหมดซ้ำแม่ยาย ไล่หนีแล้วบ่แล้ว เพิ่นคือสิซังข่อยแฮงเนาะยาย แม่เอ้ย จะแม่นบ่เที่ยงบ่ธรรมเนาะ บ่คิดตาหน้าตาหลัง หาอีภาวดีมันบ่เลี้ยงเจ้า เจ้าสิเฮ็ดจั่งใดเนาะแม่เอ้ย อีภาวดีก็จะมันเป็นฮ้ายน้องสาวก็ได้ ลงเฮียนไปอ่อนซ้อน มึงโลดจักหน่อยกูก็สิลงไปคือกัน หนีจากเฮือนหลังนี้มันแล้วมันทั่วแม่ใหญ่ โอ้ย คันหาได้คงบ่ตายดอกแม่เอ้ย แม่นสิทุกข์ดอกยากไร้ อย่าเจ็บป่วยก็พอใจ คอยอยู่ไปกินไปดอกคอยหาสิพามม ผีบ่ชมแต่คนย่องก็พอใจบ่ฮ้อนเฮง อดสาทำดอกดีเซ็งนะ แข่งน้องสาวแล้วแพ้ ถือเป็นเรื่องแห่งกีฬานะ อุปมาการแข่งม้าผู้ชนะบ่เหงาหงอย มื้อนี้เป็นที่เขาฝ่ายเราก็เลยแพ้ บ่เสียหยังดอกพ่อแล เงินเปเดียวบ่เคยต่อ ฮู้ว่าแพ้แล้วเนาะ ก็ยอมรับดอกว่าแพ้ บ่เก่งคืนดอกคาดหมาย เมธิยาพาเมียใหญ่ โอ้ย ออกไปอยู่ลำพังสองนะ หาใบตองมามุงบัง แก้ฝ้าดอกฮับห้อง เฮือนมุงตองฟากไม้ไผ่ แม่นสิทุกข์ก็สุขใจ เพราะว่าเมียบ่ยากยุ่ง อันคำเว้ากะของกันนะ เอิงแต่มื้อนั้นฮอดมื้อนี้ ทำหน้าที่ดอกเมียผัว ยกครอบครัวและฐานะ จนได้เฮือนดอกมุงเป็นแผ่นกระดานดอกปูพื้นนะ เบิ่งเสาเฮือนปานไม้เสียน ยากความว่าความเพียรมันขยันเร่งก้าว จึงพาให้ฮุ่งเจริญนะ มีแต่คนอยากเอิ้นเว้าต่อเออออตามนะ บ่คือยามเฮาจน หมู่คนขยันเย้ย โอ้ย บ่คือยามเฮาจน หมู่คนสดหยันเย้ย คำพังเพยเพิ่นจะเว้าแต่ใดมา โพดถืกนี้ ทุกข์เพิ่นบ่ดอกบานดี มีจังว่าดอกพี่น้อง อันแนวนี้โพดแม่นหลายนะ แม่นสินุ่งดอกผ้าฝ้าย เพิ่นก็ว่าเป็นแพรไหม นุ่งแพรไหม ยามเฮาจนก็ว่าเป็นดอกแพรได้ จบบรรยายคติขอ ขออยู่นาดอกบานไม้ ลูกสิขวางดอกขออภัย ขอถามเบิ่งอีกครั้ง โอ้ย ดอกฟังแล้วนะ ให้หินตองนั่นละนำนะ สัตถาโย นั่นแล้ว เมื่อนายเมธิยะออกจากบ้านไป นายเมธิยะก็ขยันเก็บเงิน แล้วก็เป็นคนดี หลังจากนั้นชาวบ้านเขายกยอสรรเสริญ จึงยกให้นายเมธิยะเป็นผู้ใหญ่บ้านในเขตตำบล ก็มีนากาละครั้งนั้น นับตั้งแต่ภาวดีได้รับทรัพย์มรดกจากมารดาเป็นเวลาหลายกว่าปีแล้ว ทุกวันนี้ไม่เหมือนก่อน คอยออดอ้อนแต่มารดาไม่พอด่าก็ต้องด่า คนชรานี้เลี้ยงยากชะกะไร เอกทิวสัง คั่นอยู่มา ณ วันหนึ่ง ภาวดีจึงเผยวจีกับมารดาของตนออกไปว่า แม่เอ้ย อันเจ้าเฮ็ดหยังกุกกุกกักกักงึกงึกงักงักอยู่ในครัวนั่นเนาะ ออกมาหาภาวดีจักวางจักคราวก่อนนา โอ้ย ว่าสิแต่งของไปทานนำเพิ่น ว่าเพิ่นบุญแจกข้าว ก็เลยว่าสิไปร่วมเพิ่นซั่น ล่ะ ทานอีกแล้ว ทานก็อีกแล้ว ค่ำกะทาน สองค่ำกะทาน เอ้า เจ้าสิไปกินไปทานหยังกะดอกกะเด เจ้าบ่เบิ่งติ บ้านเมืองเป็นจั่งใด เศรษฐกิจเป็นจั่งใด ซุมื้อนี้เอาโตรอดมันก็พอแฮงแล้วตั๊วแม่ เจ้าสิไปกินไปทานหยังปานนั้น มักหนาใหญ่ปานนั้นติเจ้านั่นน่ะ เอา บ่แม่นทานเอาหนา ทานเอาบุญใส่ตัวตั๊วลูก เศร้าโลด ศีลเป็นสะพาน ทานเป็นเสบียง บุญเป็นโตจั่งใด การเจริญ ภาวนาเป็นแสงตะเกียงไว้ตั๊วลูก เฮ็ดไว้ฝากไว้ตั๊วลูก บ่เสียหายเด้แม่ว่า เศร้าโลด ข้อยบ่กินบ่ทานบ่แผ่บ่ทั้งใดทั้งนั้นทั้งสิ้นล่ะ คันสิกินสิทานอีหลี ข้อยสิถ่าให้เจ้าตาย แล้วข้อยสิทานแม่นเทื่อเดียวให้มันเบิดพร้อมกันโลดซะ คันมันเป็นแนวนี้แม่เอ้ย ภาวดีน้อยบ่พอใจสิเลี้ยงแม่ เจ้านั่นนับมื้อเฒ่านับมื้อแก่ อุ๊ย ผู้ใดสิบ่เฒ่าเนาะหล่าเอ้ย ก็เป็นทุกผู้ทุกคนทั่ว เจ้าเป็นหยังจั่งว่าจั่งซั้น ให้ข้อยถามเจ้าจักคำแน่ ถามมา ตื่นขึ้นมายามมื้อเช้า เจ้าบ่อยู่บ้านอยู่ซองน่ะ เจ้าไปหยัง เอา บ่อยู่จั่งใด นึ่งข้าวกะแม่เด้ ซักผ้าเจ้ากะแม่ ถูเฮือนกะแม่เด้ เจ้าเด้เป็นคนบ่อยู่บ้าน อย่าสิว่าแม่บ่อยู่จั่งซั้น ข้อยไปบ้านอื่นเมืองไกล ไปเล่นโบกเล่นไพ่ไฮโลมา กลับมานี่ ก็มีตั้งแต่คนเว้าสู่ข้อยฟัง เจ้านั่นไปเว้าพื้นลูกพื้นเต้าให้เขาเจ้าฟัง ว่าเป็นคนซื้อจ่ายขายกิน ลูกเต้าเหล่ากอ เจ้าเป็นหยังคือบ่ปากอยู่ซื่อๆ คือจั่งแข้วทางเทิงแท้ เขาเว้าเท่าว่าจั่งซั้น แม่บ่ได้เว้าดอกหลา แม่เว้าก็แม่แต่ว่าลูกสิบ่พออยู่บ่พอกิน เจ้าไปเฮ็ดให้เขาเห็น เจ้าขายบ่ขันทีเจ้า คนก็ฮู้จัก ขายแล้ว มันเป็นชื่อข่อยเนาะ บ่แม่นชื่อเจ้าเนาะ เจ้ามันแค่ผู้อาศัย ข่อยนี่มันเป็นเจ้าของบ้าน เจ้าของที่ เจ้าของไร่ เจ้าของนา ข่อยสิเฮ็ดหยังก็ได้เด้แม่ มันเป็นของข่อย มันสิทธิ์ของข่อยเด้ ก็ตั้งแต่กี้ก็ชื่อแม่ แม่ก็ให้เจ้า เจ้าก็ฮู้จักสร้างจักแปลง เจ้าแต่มีแต่ขายออก ขายออก ไทบ้านเขาเจ้าก็ฮู้จัก เล่นไฮโลก็ไปเล่นกับไทบ้านเขาเจ้าเว้าเอง แม่บ่ได้เว้าเด้หลา แล้วแต่ทางใดมันสิเว้าพื้นข่อยตั๊ว แต่ว่าข่อยมันเจ็บใจนี่ เจ็บใจย้อนเจ้าไปเว้าพื้นให้ลูกพื้นเต้าให้เขาเจ้าฟังเด้นี่ แม่บ่ได้เว้าดอกหลา แม่บ่ได้ว่า ไทบ้านเขาว่าของก็เรื่องของเขา แม่ก็ห้ามเขาบ่ได้เนาะล่ะ นี่นะ ตัวสังเขียมเผาน้ำนะ ภาวดี โลดเขียดใหญ่นะ แม่ใหญ่เอ้ย แม่กะบ่สนใจ เพราะว่าสังนายหน้า พอปัญญำเถือกหินนะ สมพอปิ้นก็ต้องปิ้นนะ หน้ามือเป็นหลังมือ โทสังขีเผาผลาญ จิตใจก็เลยฮ้อนนะ เฒ่าปากบอน เฒ่าฟันหลุย เฒ่าหัวขาว เฒ่าหนังเหี่ยว เฒ่าหูหนักเว้าเลี้ยวจา เว้าบ่อยู่ความนะ แม่นางเอ้ย เฒ่าจั่งเจ้าเขาบ่ย่องมิดงาเดียว เที่ยวนินทาลูกสาวตัว อยู่ไปตามแดนคุ้มนะ ไทซุมใดเขาก็เว้าจากันดอกนั้นนี่ ว่าแต่ข่อยบ่ดี คนสังข่อยย้อนเจ้าจาเว้าให้เพิ่นสังนะ ชื่อข่อยดังไปทั่วบ้านจิตญาติ ดอกหัวเมืองมีชื่อเสียงในทางดี ก็ยอมไข้ได้หัวเยี่ยมนะ ได้ของแถมเป็นคำสวม โลดเข็ดฟันจนเหลือสั้น โอ้ยเด้น้อง ข่อยบ่แม่นอรหันต์ พอสิอดไว้ได้ใจหายก็นายเป็นนะ เหลือแฮงข่อยว่าสิเว้นนะ การทำชั่วที่มัวหมอง เจ้าก็มาดอกตามของ เจ้าก็มาดอกผิดธรรมนะ ตายซ้ำสาเฒ่าผียำเฒ่าผีตำเฒ่าแฮงบุญ อยู่ไปดูนอกว่า นี่แหละเฮือนข่อยนะ ให้ลงเฮือนแล้วละนะ เฒ่าหาเอ้ย น้อม ไป ลงเฮือนลงซานก็ไปซะแม่ ข่อยบ่โสเลี้ยงเจ้าอีกต่อไปดอก เลี้ยงหมูเลี้ยงหมาพอได้เห่าได้หอน เลี้ยงเจ้ามีจังแต่เลี้ยงข้าวสุกปลาตายถิ่มซื่อๆ ไป หนีลงเฮือนฉันไป บัดนี้ มารดาจังได้ยินคำลูกสาวเก่า ปวดหัวใจโด เว้าหยังขึ้นก็มีแต่ไห้อีซิอีซิ ตายลงหั่น ปวดหัวใจน้อเจ้าจ้า พอปานพร่ำใส่หนอง น้ำต านน้องกันอำแก้ม แล้วกะบ่นลำพันจา เพิ่นเลี้ยงมายังมีคู่ ในเฮาฮ้องทุกแลงเศร้า เลี้ยงลูกมาจนว่าเฒ่า นักหรือบ่กะทนหลับ อีกหัวควาย เลยสร้างหลากมีกะให้ผู้สุนิวนา บาดมาเลี้ยงใหญ่แล้ว เจ้าปัดเหล่างูกัด ดาเมไปสารพัด ล้วนแต่คน สาเลี้ยงเลี้ยงเนี่ย เมียเกินกินแห่งเป็นไห้ อยากตายเด้อ คือสิสู อยากตายก็ตายลงหั่น ตายเลย พอได้เงินประกันชีวิตมาใช้แน่ พอได้คอยเล่นให้โบกเล่นไพ่ให้โลเฮียนเจ้าแน่แม่ แม่เว้าหยังแน่กะดาทวงแม่ เว้าหยังแน่กะดาหาย คือข่อยนี่สำมาง แม่ใหญ่เอ้ย มีลูกจังสิมีกะได้แต่ ลาคำโดยคันเจ้าสิ้นมีแล้ว เจ้าสิเพิ่งอาศัยไผ มีที่ยาอ้ายเจ้าหนีไปกะย้อนมูลเคียงมี เจ้าสิอยู่กับไผ เจ้าสิเพิ่งไผล่ะ สักกะเพิ่งผัวสันตัวเนาะ ไอ้กันแล้วดีขึ้นหยังนี่ตัว เขาหลอกขายเฮียนขายไฮ่ขายนา เขาฆ่าเขาตี ปานใดสั่งบ่ฮู้จัก ฉันเต็มใจให้เขาตั๋ว เป็นจังใดก็ตามซ่าง เจ้าน่ะเป็นบุคคลภายนอก เจ้าสิไปตายเท่าเดี๋ยวเจ้าก็ไปแม่ คันเจ้าบ่พอใจคาบสะแลนออกบ้านเลย โอ้ย เหลือใจเด้อ ลูกนายเสียลูกบ่ซอย ตาบ่เที่ยง เลี้ยวเห็นป่า ว่าแม่นเมือง หรือแม่น ว่าแม่นสร้าง บัดทีเทกัดแม่นละ แม่ยอมเจ้าละลูกแก้ว อย่าสะดามารดาหลาย อยากให้ตายสมใจ บ่แม่นแนวสิทำได้ คิดเบิ่งดู อันผิวกายหนังเนื้อ กายใจแม่นไผเด้อ เป็นผู้แต่ง หากพ่อแม่บ่ปันเลี้ยง หมู่กายาเลือดเนื้อ หรือสิได้กันดังใจ ภาวะนี้ โอ้ย ก่อนที่เจ้าสิหาย ควรคิดเบิ่งอย่าหุนหัน หาแต่กำนำพันกันพากภัยแก่ทั้งนา ดาบิดามารดานั้น บ่มีดีแม้แต่น้อย เห็นแม่ไห้ยังย้อย เห็นแม่ไห้ยังย้อย ตัวเจ้ากะเซินบาน มีแต่ซื่นตาบาน มีแต่ยิ้มตาฮ้องตาฮ้อ เลียดโตนเด้ หล้าตามืดตาบอด บ่เบิ่งหยัง โอ้ย เขามาอยู่นำกะปานว่าเขาดีกว่าพ่อกว่าแม่เนาะลูกเอ้ย เป็นจั่งใด คนยัง ดีบ่ดีกับผัวฉันคือเก่า เจ้าสิมาจ่มมามาแมบแมบหยังอยู่นี่ ตั้งแต่ไห้ปานนี้เจ้าภาพยังบ่ลุกใส่พอร้อยอยู่แหม มึงสิให้เอาเงินโดยที่เว้าอยู่เดี๋ยวนี้ เอากะ อีปอบ มึงบ่กล้าสิให้ฟรีจักเม็ด แต่แม่ให้อยู่จั่งซี้ มึงคือบ่ให้แม่จักบาทเด้คั่นน่ะ อันสิมาให้เฮ็ดหยัง คนบ่ดับบ่ดี คนอัปรีย์จัญไรอยู่นี่เฮือนนี่ซานก็บ่มีหยังดีดีขึ้นดอกแม่ ไป หนีลงเฮือนลงซานฉันไป คำก็มีแต่บอกไป สองคำก็มีแต่ว่าหนี คำอื่นมึงว่าบ่เป็นติ มันบ่เป็น ไปอยู่นำบักแม่พุ้นน่ะ แม่น่ะ เจ้าสิมาอยู่นำฉันหยัง คันว่าเขาดีก็ไปอยู่นำเขา อย่ามาอยู่นำฉัน หล้าคำเอ้ย คันเจ้าว่าจั่งซั้น แม่บ่อยู่ให้กว้างตา แม่ขอลาคำเพียงไปก่อนเด้อ เมื่อคืน โอ้ ยายลูกข้อยบ่เลี้ยงดอก ข้อยสิไปก่อนเด้อ เจ้าเบิ่งมันแหน่เด้อยาย หามันบ่ดีก็เบิ่งมันแหน่ ลูกข้อยคือเก่าล่ะ มันบ่ฟังความข้อยแหม ข้อยสิบากหน้าไปหาลูกชายข้อยดอก แต่ว่ามันสิเลี้ยงข้อยบ่บุ ข้อยก็อยากอายมันอยู่ เพราะว่าข้อยบ่ให้มันจักอย่างจักแนว ข้อยก็เฒ่าแล้ว ก็บ่มีหม่องไป ข้อยก็สิดังบากหน้าอยากอายไปหาลูก ตาย คันข้าเขาบ่เลี้ยง ข้อยก็สิจั่งสิคืนมานั่นนะ พระเจ้าเบิ่งข้อยนี่เด้อยาย นี่ข้อยอยู่รอกกนั่น อีหุ่มนี่ก็ได้ดอก ให้เฮ็ดเถียงนาน้อยๆ ข้อยบ่ไล่เจ้าของเฮือนออกดอก ลิโตนข้อยนี่ฮะ ข้อยบ่มีหม่องอยู่ ข้อยไล่ลูกชายข้อยไป ข้อยก็ย้านมันบ่ให้ข้อยอยู่ อยู่ก็ ซั่นเด้ อายแต่มันบ่มีหม่องไปนั่นแหม เบิดหม่องแล้ว เฒ่ามา จื่อไว้เด้อ แม่ใหญ่ซุมมีลูกมีหลาน มีมูลมีมังหลายๆ อย่าสะให้ตั้งแต่ผู้เดียวคักหลาย เห็นบ่ ข้อยฮักอีหล้าข้อยนี่ ผู้มันชั่ว ข้อยบอกว่าลูกชายข้อยชั่วคัก มันบัดเป็นคนดี ผู้คนข้อยว่าดีๆ อีนี่เห็นบ่นี่ มันดีบ่หั่น หล้าคำเอ้ย แม่สิหนีตายหน้า เอามัวมาไปเปลี่ยนหมู่ลูก บ่เบิ่งลูกบ่ดู ลูกบ่เลี้ยง ย้านเพียงข้าวดอกตอนปาง โอ้ย มาแล้วย่างก้มหน้า หล้า แม่สิไปอยู่ดอก แต่ว่าแม่ขอรูปพ่อเจ้าได้บ่ล่ะ แม่เอาไปบุญเป็นหมู่ได้บ่ เอาไปเลย เสนียดจัญไรทั้งคู่ ไป ผัวเจ้าก็เอาไป ไปพุ้น ไปอยู่นำพ่อใหญ่ถนอมพุ้นไป อีห่ามึงเอ้ย มึงถิ่มรูปพ่อมึงคักอุบาทว์เนาะ ฟาดลงใส่ดินเบียบโดนมันแตกเบิดละติวัน แตกเจ้าก็กอบก็โกยเอาโลด แม่ใหญ่เอ้ย อยากลงเฮือนใต้ดาบหน้า อุ้มเอาลูกสามียังตีนเป่า ไปตามสิ้นของผู้เฒ่า ไปตามคืนวาสนา ลาน้องอยู่ เด้อน้อง เมื่อแม่ตุลุนีถูกลูกสาวคนเล็กขับไล่ออกจากบ้านไม่เหลียวแลแล้ว แม่ยายก็เดินซมซานตามหาลูกชายตัวเองไปเรื่อยๆ ได้ยินข่าวว่ามาอยู่ทางนี้ก็เลยติดตามมา ไม่รู้ว่าอยู่บ้านไหน โอ้ย แดดก็แดดคักแดดแน่โพดดอก ก็ได้ยินข่าวว่าลูกข่อยมาอยู่บ้านหัวสระนี่แหละ ข้อยก็เลยตามมา เอ๊ะ แดดแท้ เฮือนหลังนี้คือเฮ็ดใหม่ๆ เขาเฮ็ดบุญบ่เหรอ กูสินั่งเข้าไปถ่าอยู่นี่ ให้ทำท่าเจ้าของเพิ่นเอิ้นกันนะ พอได้กินข้าว กูคือเมื่อยแท้วะ เพิ่นสิบ่เลี้ยงคนอยู่ติ คือแม่ใหญ่เนาะ เห็นว่ากะได้ ได้กินพอฮองท้องก็เอาดอก มาย้อนกล่าวถึงนายเมธิยะ แม่ใหญ่ มื้อนี้เป็นมื้อสันวันดี วันดิถีอมุตตโชค แม่ใหญ่เฮ็ดบุญหาเฒ่าพ่อ เอารูปมาตั้งไว้เรียบร้อยแล้ว เฮือนก็สร้างใหม่ สีควันบุรี สีเฮือนงามๆ แม่ใหญ่สะอ่อนบ่ มื้อนี้เฮ็ดบุญแจกข้าวเอิ้นพี่เอิ้นน้อง แต่ว่ามีหลายงานแม่ใหญ่ เพิ่นก็ไปงานศพแหน่ งานนั่นงานนี่แหน่ ก็บ่หลายปานใด ก็บ่เป็นหยังแม่ใหญ่ ก็ถือว่าเป็นบุญเป็นกุศล เอ้า พอแต่เหลียวไป ยายนั่นคือบ่เข้ามานำหมู่น้อ ไปนั่งอยู่แดดคักแท้น้อ สิบ่เป็นลมซะติยาย เข้ามาเด้อ มากินข้าวกินปลานำหมู่เด้อ เพียเพียมางานบุญแจกข้าว เพียบ่อึดบ่อยาก มายายมา มาแต่ไสน้อ โอ้ย เจ้าของบ้านก็ดีใจ ข้อยบ่ถามมาแนวอื่น บ่บ่แนวอื่น มีแต่ต้อนรับอย่างเดียว โอ้ย ขอบคุณเจ้าค่ะ ท่านพ่อบ้านเอ้ย ที่ทำการผู้ใหญ่บ้าน โอ้ย เฮือนผู้ใหญ่บ้านตัวนี้แหม อันแม่นเฮือนผู้ใหญ่บ้านติจ้า เฮ็ดบุญติจ้า แม่นเฮือนผู้ใหญ่บ้านนี่ล่ะ กำลังเฮ็ดบุญหาเฒ่าพ่อ โอ้ พ่อผู้ใหญ่บ้านเฮ็ดบุญแจกข้าว คันจั่งซั้นยายขอกินข้าวจักคำนี่เด้อจ้า มา มา น้ำแข็งก็มียาย เพียงเครื่องดื่มเต็มไปเบิดเลยนี่ โอ้ย จั่งว่าขอบคุณหลายเจ้าค่ะ อันพ่อผู้ใหญ่เฮ็ดบุญหาผู้ใดเนาะจ้า เอ้า เฮ็ดบุญหาพ่อใหญ่ศักดิ์ สำนักโน้น ฮะ พ่อใหญ่ศักดิ์ สำนักโน้น ผัวแม่ใหญ่อ้อม มันคือชื่อผัวกูแท้น้อ บัดนี้น้อ แม่ใหญ่อ้อมตุลุนี มาเฮ็ดคือแท้ล่ะ เอาหัวผ้าปกหัว อุ๊ย คืออยู่ฝายาหม่องบ่ล่ะ คือก้างกบซองคืออันนั้นแท้ โอ้ย แม่บ่เห็นหงแม่ล่ะ แม่เห็นข้างหน่อยๆ หนึ่ง อันล่ะ ให้ยายถามแหน่ อันพ่อผู้ใหญ่ ว่าจั่งใดน้อยายน้อ อันรูปติดอยู่หั่นมันคือรูปผู้ใดน้อเนาะ มันคือรูปเฒ่าพ่ออยู่เฮือน คือรูปผัวผู้ข้าแท้วะ เอารูปผัวเจ้าไต อันนี้รูปพ่อข่อยตัวนี้แม่ยาย จ้า จ้า ก็แม่นอยู่ ยายบ่เถียงดอก แต่ว่ามันคือกันซื่อๆ ยายเลยถาม เห็นชื่อก็คือกัน นามสกุลก็คือกันแท้เด้ หน้าก็หึงคือกัน คือเฒ่าปอบอยู่เฮือนก็ฟ้องกันเด้ซั่นนี่ เอา ข่อยก็คุ้นเจ้าคือกันเด้ยายนี่ อุ้ย สิมาคุ้นจั่งใด ยายอยู่เชียงยืนมหาสารคามอยู่ นั่นล่ะ นั่นล่ะ เสียงก็คืออยู่เชียงยืนบ่ติ จ้า บ้านหยังก็ละว่า บ้านเหล่าบัวบาน อำเภอเชียงยืน ตำบลเหล่าบัวบานจ้า โอ้ย ตาย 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 แม่นแท้ เอาผ้าออกจากหัวดูยาย มันฮ้อน ยายก็เลยคลุมไปซั่นล่ะ จ้า เอาออกซะ โอ้ จ้า แม่นคักแน่บัดนี้ยาย กินน้ำยาข้ามก่อน เจ้าภาพก็ดี โอ้ย ละว่าแม่นผู้ใด โอ้ย แม่เอ้ย ข่อยสมาดีใจแฮงแท้ ข่อยว่าแม่นผู้ใด เจ้าติแม่เดี๋ยวเนี่ย โอ้ย โอ้ย ไม่ผมกอดผมกราบได้แม่เอ้ย เจ้าจำเมธิยาได้บ่แม่ เอ้า จั่งใดจั่งว่าจั่งซั้น เอา เจ้าจำลูกบ่ได้ติแม่เดี๋ยวเนี่ย นี่ล่ะเมธิยาแม่ เอา เมธิยาจั่งใด อัน คือเป็นผู้จั่งซี้ เป็นผู้จั่งใด บ่คือเก่านั่นติแม่ บ่ อันผมเจ้าไปไสล่ะ โอ้ย อันนี้แม่ มันร่ำมันรวยขึ้นมาแล้ว การงานมันก็หลาย คิดนำนั่นนำนี่ เคลียร์นั่นเคลียร์นี่ มันก็เลยโลนไปเองล่ะแม่ ธรรมชาติสังขารแม่เอ้ย โอ้ย แต่ว่าลูกเจ้าแท้แน่นอน เลือดของเจ้าก้อนนี่ล่ะแม่ เจ้าไปจั่งใดมาจั่งใด จั่งใดมาฮอดพี้เป็นตาลำบากคักแท้แม่ ว้าย เสื้อผ้าก็คือจั่งทรงบ่ซัก คือหมิ่นคือกุยแท้แม่ บ่มีหม่องซักดอกหล่า ซักก็ซักนำประปานำสาธารณะไป อัน โอ้ย มาสร้างเปลี่ยน คันว่าเป็นลูกแม่อีหลี ลูกเมธิยาอีหลี ยายก็บ่คากันรับกล้ารับประกันดอก ให้ยายถามแน่เฒ่าบาดนี้ คันว่าลูกแม่อีหลี คันเมธิยาอีหลี ให้ เอา คันเจ้าบ่มั่นใจ ลองถามมาเบิ่ง แม่เจ้าสิถามหยังถามมาเลย คันว่าลูกแม่อีหลีเท่งเท่ เมธิยาคือจั่งว่า ให้แม่ถามมุตตาลูกของแม่อีกครั้ง ปริศนาธรรมที่แม่เคยสอนไว้ อันนั้นก็แม่นหยัง แม่ไล่เมธิยาหนีจากบ้าน บ่ให้ไฮ่ให้นา บ่ให้เฮือนให้ซาน บ่ให้ฮั้วให้สวน สิ่งหยังพอดี บ่มีหยังสาแล้ว มาตีนมือเปล่า ส่วนมุตตาก็เว้าว่าบ่เป็นหยัง บ่ให้หยังก็ได้ ข้อยได้สิ่งประเสริฐกว่านั้นไปแล้ว ข้อยบ่เงิดไผ สิ่งประเสริฐนั้นได้แม่นแม่นอีหยังแน่ ให้ลองจา ให้ลองเว้าเบิ่งดู สิ่งนั้นก็แม่นหยัง หลักธรรมที่แม่เคยสอนเว้า เมธิยาลาวสิตอบได้ คันตอบคำสอน หรือธรรมะข้อนี้บ่ได้ แม่บ่เอา แม่อยากอาย แม่นเจ้ารวยปานใด แม่ก็บ่กล้ารับเด้ลูก เอา ฟังเด้อแม่ เพื่อความมั่นใจของเจ้า จ้า ผมก็เคยบวชเคยเรียน พระอาจารย์หลวงพ่อเพิ่นก็สอนบอกเว้าอยู่ประจำ ตนเจ้ากะดังกันแม่ พ่อแม่นั่นมีสมบัติอันบริสุทธิ์ อันมากกว่าทรัพย์ทั้งหลายทั้งปวงภายนอก นั่นก็คือร่างกายสังขารแม่ ส่วนแข็งเป็นของพ่อ ส่วนอ่อนเป็นของแม่ น้ำเลือดในอกในใจของลูกก็แม่นเลือดของแม่ โอ้ย เป็นผู้เลี้ยงมาพาสู่แม่เอ้ย คือกันคู่อย่างคู่แนว แม่นเจ้าอีหลีติเมธยา ผมนี่ล่ะแม่ ลูกชายเจ้าคักๆ คิงๆ นี่ล่ะแม่ เอา เว้าให้แม่ความเป็นไปเบิ่งกันหน่อย พระเจ้าไปจังใดมาตีนมือเปล่า เขาเอิ้นว่าข้ากำปั้นมีแต่โต เจ้าเป็นจังใดจังใดเฮียนได้ซานสรรสร้างจนว่าได้เป็นผู้ใหญ่บ้าน ผู้ใดให้เอารับความไว้เนื้อเสียใจปานนั้นลูก เป็นจังใด แม่ครับ เจ้าสอนลูกมาล่ะเอ้ย เฮาเป็นคนเกิดมาควรกตัญญูฮู้บุญของฮู้คุณของพ่อของแม่ แล้วอีกอย่างผู้ใดเพิ่นดีกับเฮา เฮาก็ดีกับเพิ่นตอบ เฮาต้องสู้ต้องทน ต้องเป็นคนขยันหมั่นเพียร ฮู้จักเก็บจักเมี้ยน การพนันทั้งหลายทั้งปวงอย่าไปเล่นเด้อลูก ให้ค่อยเก็บค่อยสู้ค่อยหาค่อยเฮ็ด มันสิฮ่างสิมี แม่ เฮือนหลังนี้ก็แม่นคำสอนของแม่สอนผมมา ผมเก็บเงินสร้างจนว่าได้เฮือนหลังบักใหญ่ โอ้ย เก่ง อีกอย่างหนึ่ง เก่ง ลูก ผมก็ได้เงิน เอ้ย ได้ทองมาทำบุญหาอีพ่อผัวเจ้าผู้ตายแม่ ภูมิใจลูกบ่แม่ ไม่ผมกราบแม่ เอ้ย งามๆ จักสามบาทได้แม่ เก่งหลายดีหลาย ลูกเจ้าแม่นดี หล่าคำเอ้ย แม่มาฮู้ทีหลังว่าเจ้าเป็นคนถูกต้อง เงิน 6,000 กับอีภาวดีกับผัวนั่นมันเป็นผู้ลัก เฮือนซานสรรสร้าง ไฮ่นาบ่ยังจักอย่างจักแนวดอกลูกเอ้ย แม่คิดว่าผัวมันเอาไปจำนอง เอาไฮ่เอานาไปจนเมิดเจี้ยงเมิดเสี้ยงหล่าเอ้ย คือเป็นจังซั่นบ่ ชีวิตเฮาก็ได้ แม่ครับ หล่าเว้าสู่แม่ฟังแหน่ลูกเอ้ย เป็นจังใดเดี๋ยวนี้ บุญหลายที่เจ้าบ่เป็นหยังไปหนีจากลูกจากเต้า ลูกมีวาสนา ได้เลี้ยงแม่ ได้อุปถัมภ์อุปการะค้ำชู เจ้าเลี้ยงลูกมาพาลูกใหญ่ ผมสิเลี้ยงแม่ตลอดไป แม่บ่ต้องห่วงแนวใด ผมสิเว้าสู่ฟังเด้อแม่ แม่นน้องสาวมันสิเป็นจังใดก็แล้วแต่ ผมฮู้จักเมิด ผลมันสิเป็นจังใด ผมเห็นแล้วแม่เอ้ย นี่ฮะ เนมนะ เมธิยาดอกทราบฮู้ สาเหตุดอกทั้งผลเด่นโน สารบุญดอกในสวง บนละกำชี้ช้ำนะ พอปันสอนดอกแทงจำ ตำหัวใจดอกแทงทาง ยินแม่เว้าให้ฟัง ว่าน้องสาวเฮ็ดบวบบีปะโตนี้กะสร้างเป็น เห็นหรือยังละที่นี่ ผู้เขาดีคือเจ้าว่า โอ้ย ข้อยเป็นหมูเขาเป็นหมา บัดเอาจริงดอกแน่แน่นแม่นหมูเยี่ยม หรือว่าหมา เพิ่นว่าทุกข์ให้เลี้ยงหมา เจ้าผัดเล่าเพี้ยนงู อยู่ต่อมาเป็นฉันใด ผู้ฮักหอมดอกตนเจ้า เขากับหัวใดแท้ อุบัติมาดอกเกิดก่อน สักแต่ว่าดอกเป็นบ่อนนะ เจ้ากะแก่สดน้ำกินแล้วจั่งว่ากันนะ อย่าสวาข้อยนี่นั่น ซ้ำเติมดอกคนเซ หวานเสน่ห์กับยาพิษมันต่างกันดอกแสนเตื้อ โอ้ย ซ้ำหน้ามือเป็นหลังเท้า เสื้อคำเขานั้นดีบ่ ชื่อว่าลิ้นสอ มันกะดีตั้งแต่เว้า บัดเอาแท้แปดตาเพื่อง โอ้ย มันหากทำท่าเสื้อปาก มันเสื้อแต่ใจโคตร ธรรมดานักโพดบ่เข่งศีลกะหลายล้นนะ ลูกทุกคนต่างละเว้น ทำท่าลุ้นพ่อกับแม่ มีแต่ยกกับยองขึ้นใส่เสียนเกตเก่า บ่ยอมเว้าด่าประจาน แม่นบางคนสิดื้อด้าน แต่พ่อแม่ยังเคารพ ต่างกะย่อดอกมือนบ ระลึกหาทุกเล็งเศร้า อย่าสะเมาลูกสาวเจ้า ดีเกินหลายกว่าคนใหญ่ คนสอพอเป็นจั่งใด บัดเอา บัดนี้เจ้ารู้แล้ว บ่จำต้องดอกสั่งสอนนะ คราวนี้เจ้าหนีฮ้อน ลูกสิพรให้เป็นเย็นดอกแม่ เอิงเอิงเอิง โอ้ ขอบำเพ็ญกตัญญูต่อไปดอกไม้ซอย และเป็นหรือตายอยู่กับข่อย อาสาเพียรเลี้ยงมานะ โอ้ย อีแม่เอ้ย หมุนบ่ได้กะตามสั่ง สิแกล้งปางให้เปื่อยกลาง แกล้งสร้างให้เปื่อยเงย ไผสิว่าลูกนี่บ้า หารับเศษดอกของดินเด่นนอ หมิ่นกะตามคำเขาบ่เชื่อยังใจช้ำนะ ถือว่าจุนเจือคำนะ มาหาผมให้พ้นโศก แม่เอ้ยแม่ โชคเหลือหลายจังได้เลี้ยง มันได้แก้วบาดแก้กายเด่นนอง แม่นอยากให้สิบ่ให้ ย้านกระทบผมมังนะ เพราะมันดาคือผมบ่คมหิงให้เครื่องฮ้อนนะ อันดาสอนแต่ใดแล้ว หน้าที่บุตรธิดาเพิ่นตัดไว้นั้นหาอย่าง เมื่อวิญญาณออกจากร่างสิขอมีอันดอกจีเผา อดีตหลังสิบ่เว้า คนเหลืองเก่าย้านผิดกันเด่นน้อง คันอาสาเพียรพักคักกะใจยังเต็มที่นะ หยุดเสียทีอย่ามองเศร้า ลูกผู้ดียังมีอยู่ เลี้ยงหมูกินดอกขี้หมู เลี้ยงช้างกินขี้ช้าง บ่หวังได้นะ ตั้งแต่มูล ตั้งแต่มูลได้ โอ้ย นั่นแล้ว จังซั่นล่ะแม่เอ้ย เรื่องอดีตหลังที่ผ่านมาไกลแล้ว เหยียบใส่น้ำ ย่ำใส่ต้ม อย่าขุดขึ้นมาอีกต่อไป จากนี้เป็นต้นไปเด้อแม่ ลูกสิดูแลเจ้า จนฮอดมื้อสุดท้ายพุ้นล่ะอีแม่ของชีวิต ลูกสิขอบำเพ็ญกตัญญูต่อไปบ่ไล่ล้าง น้องสาวสิเป็นจังใดก็แล้วแต่แม่เอ้ย ขอบพระคุณเทวดาทั้งหลาย สิ่งศักดิ์สิทธิ์ทั้งหลายที่ให้แม่มีชีวิตได้มาพบมาพ้อผม ได้กตัญญูได้ดูแลแม่ครับแม่ หล่าเอ้ย คันฮู้จักว่าจังซี่ แม่โอนไฮ่โอนนาเจ้าจักเล็กจักน้อยกะสิไคเนาะหล่าเนาะ อย่าไปเว้าเรื่องนั้นเถาะแม่ ผ่านมาแล้วปล่อยมันเลย เดี๋ยวนี้ลูกนั่นสร้างมากับมือของลูก ด้วยคำสอนของเจ้าที่สอนลูกไว้ แม่ เจ้าเหลียวลงท่งทางหลังเจ้าเบิ่งดูแม่ พู้นสุดลูกหูลูกตา อันนี้กะที่ของผมหมดเด้แม่ โอ้ย เจ้าเอาคำแม่สอน เฮ็ดแล้วฟังแล้วเจ้ากระทำตาม ได้เป็นผลสำเร็จคือจังว่า ถึงมันสิใช้เวลา แต่ว่าเจ้าก็เฮ็ดได้คือจังเว้า ลูกเต้าคันผู้ใดเฮ็ดได้คือจังว่านี่ โอ้ย จะมันดีเลิศประเสริฐศรีหลาย แต่ว่ามันบ่ค่อยมีเด้ล่ะ เพราะว่าลูกเต้า ลูกทุกอย่างทุกแนว ลูกทุกคนในสากลโลกนี้ ผู้ใดฟังอยู่เดี๋ยวนี้ก็ตามซ่าง ลูกทุกคนนี่สิบ่เคยมีที่ยาก 99.9% คือเลี้ยงเอามูลจากนำพ่อนำแม่ บ่ได้ว่าสิเลี้ยงเอาบุญเอาคุณคือเจ้า เจ้านี่เฮ็ดดีเกินมนุษย์คนหนใต้ล่ะเอ้ย แม่จำดีใจหลาย แม่เคยเว้าบ่ดีเจ้าก็บ่ถือขัดถือโกรธถือเคียง ดีคักหลาย แม่สิเว้าความในใจสู่ฟังเด้อล่ะเด้อ แม่อัดอั้นตันใจหม่องใด แม่ก็เว้าสู่เมธิยาฟังโลดแม่ เพื่อความสำบายใจแม่ บัดนี้ ตุลุนี้มารดาเจ้า ได้ฟังคำลูกชายเก่า โอ้ กะส่องแจ้ง ผู้ปันพำกันขาดหนอง ลาคอยเข็นปอดแล้ว พี่หลวงลูกโคตรถือสัจจา ว่าแม่นมีเพียงคนเดียว แต่ลูกชายคนนี้ ดีบ่มียามลุย หากบ่สวยอยากสิเปียง แม่ไรนี้กะบ่เถียง แม่มาเอิงกะบ่หาย หมายเลี้ยงตอบฮักคุณละ ขอดแม่นข่อยอยู่คุณบอกมามุนกันทั้งกาย แม่ใหญ่โอ้ย พ่ออยากตายไปเด้อ คันแม่นฉันอยู่ทางคุณ ลูกดีอีหลี บ่ดีเล่นดี เกินดีโพดดี บ่โกรธบ่กลิ้วดีแท้ๆ บ่แม่นเทียมนะ ดีเอาอย่างยอดเยี่ยมดีจนเกิน มนุษย์คนนกคนไต เมียตัวโลนี้ มีแต่ให้ดีใจหลายที่ลูกเบิ่ง บ่ต้องฮ้องต้องไห้ดอกแม่ ทำใจให้สำบายซะแม่ครับ แม่กะคิดบ่ถึงว่าเจ้าสิดีเลิศฟ้าน้ำตาย้อย คันหลังมาลงนะ จื่อไว้เด้อพวกพี่น้อง พวกพ่อแม่เฮาผู้ฟังเทศน์นี้กันได้ อย่าสมัยโอนมูลมังให้ผู้เดียวหลายหนา คิดตาหลังเพื่อทางหน้า บัดพลาดมาคือข่อยสิเสียทาง เกือบ 100% ลูกเลี้ยงพ่อแม่กะหวังว่า อยากได้มูลเท่านั้นจงปันให้ อย่าสุเอียงเด้อโยมเด้อ แนวผู้เจ้าสังหลวดโบเตียง หวังกอบโกยใส่แต่คนคัก ถือเขาสังจังแม่นคักคือข่อยนี่ หลดแล่นหนีหลดบ่มีทางหอง ฟ้องเอาคืนบ่มีใด ไอ้เขาไปแล้วกะปอยคือ ผู้ตี้ฮักได้กินหนัง ได้กินมูลมังของพ่อแม่จ่อย คือข่อยบ่อ่านผล หากลูกสาวอย่างยิ่งลุ่น ทุกสิ่งอย่างกะโอนหมด อยู่ต่อมาแต่นั้นโคตรได้เรียนหนีมาพี่ ลูกผู้ดีกินหนังเนื้อ บ่ยอมยังหอดขี้เหี่ยว ผู้สังกินกระดูกเหี่ยว ผู้ข่อยสังคือมีที่อยาก เลยสิได้เมียนกระดูกเดียด ตนข่อยบัดเมื่อตาย ผู้ที่ดีเลขขี้ลายกะคือลูกทั้งหมด อยู่ต่อมาอาจสิโคตร ต่อไปภายหน้า ผู้เจ้าสร้างคือมาอาจสิกลับตัวได้เป็นคนดีเลี้ยงพ่อแม่ อย่าพากันหักเด็กลูกห หล้า ขอนั้นจงปันให้ทอๆ กัน คิดเบิ่งเรื่องนี้นั้น มารดาโศกตรอมตมเจ้าหัวล้าน จานประจวบรับหน้าที่แทนมารดา ทุกข์ระทมคือตายเมียน หันมาจาลูกไห้หล้า ด้วยวาจาที่อิดโอน เมธิยาเอ้ย เม ครับ ว่าใดแม่ นั่งอยู่ไสเนาะล่ะ คือบ่เห็นเนาะ แม่คือตาฟางแท้ นั่งอยู่ไสล่ะ หยับเข้ามาให้แม่จับมือแหน่ลูกเอ้ย มาสร้างว่าแท้แม่ เป็นตาบ่สำบายแต่ไข้ขึ้นสูงคักปานนั้นติแม่ เดี๋ยวนี้ผมลูกนั่งอยู่ใกล้ๆ เจ้าล่ะแม่ เมธิยาเอ้ย ฟังความแม่สิสั่งเด้อล่ะ ห่วย มาสร้างว่าสั่งจั่งใดอีแม่เดี๋ยวนี้ หาแม่บ่ใหญ่บ่สูงบ่ยืนนำลูกนำเต้า อย่าลืมเด้อ อันใด บวชหลานให้แม่แหน่ บวชเณรบวชพระก็ได้ ให้แม่จูงชายไปเลี้ยงลูกแหน่เด้อหล่า บ่ยากดอกแม่ ผมสิบวชเณรจ่อยให้ดอกแม่ แล้วก็อีกประการ กระดูกอัฐิแม่ เอาไปไว้นำพ่อเด้อลูกเด้อ โอ้ย อันสุดท้าย จั่งใด อีภาวดี ถึงมันสิบ่ดี มันก็เป็นน้องเจ้า เป็นลูกแม่คือเก่า โลกในโลกนี้มีสองอย่าง มีดีกับชั่ว มีสองอย่างเท่านั้น เจ้าก็สิฮู้จักหลักธรรม มันบ่หนีไกลกันดอกลูก ครับ ถ้ามันเบิดตีนเบิดมือเป็นบ้าเป็นบอมา ปั้นข้าวใส่มือเบิ่งน้องนี่เด้อล่ะ ส่ำนี้ล่ะ แม่สั่งส่ำนี้เด้อคำเด้อ ครับ สายเลือดมันเข้มกว่าสายน้ำ แม่เว้ามาผมฮู้จักเบิด ผมสิรับปากรับคำแม่ แล้วก็เฮ็ดตามแม่เว้าสู่อันสู่แนวเด้อแม่เด้อ หล้าคำเอ้ย แม่คดอยู่กันบ่ได้ สิได้ห่างนอกไกล ให้อยู่ดีเด้อคำเด้อ ทุกข์อย่ามีมา โอ้ ลูกอย่าลืม คำขอของมารดา ได้เอิ้นสั่ง เว้าได้เพียงส่ำนี้ ดวงวิญญาณลอยจากร่าง แม่ลาแล้ว ลูกคำ นี่ สิ้นวาสันให้มันต้อง ลมคะนองหนาวหน่วง คนทั้งปวงได้ห่มผ้า กะหนาวยิ่งกว่าแต่หลัง ดังไฟผิงตามเดินบ้าน เพื่อคลายผ่อนนั้นความหนาว เดือนสุกร์กาวแวววับ เกิดหมอกบังทะลังเบื้อง ทรงห่มเหลืองจีวรตุ้ม คุ้มกายบิณฑบาต เบิ่งเป็นบทข่าวข่าว คือคนท้องดอกจองมันนะ หันมาจ่าดอกไฟด้าน เมธิยาบุตรชาย แม่ใหญ่เอ้ย แม่ได้ตายหนีปะ วางวัสสาฤดูสิ้นนะ ร่างถมดินเถือกไฟย่าง ยังอัฐิไว้เตือนต่อ บอกว่าถูกดอกคนน้อ จะต้องเป็นดอกจังสี่ บ่มีมุมว่ามีมนต์ พุทธองค์สั่งสอน เทศน์สอนว่าดูก่อนนรชน ทุกทุกคนเกิดมาแล้วจะต้องตาย อย่าเบียดเบียนดอกกันเด้อ หาผู้เอือสาธุด้วย แม่นคนเดียวก็หายาก เพราะความยากเขาบีบคั้น ความอยากเขาบีบคารา จึงหาเรื่องว่าก่อกรรมว่าเด่นนงนะ ตายแล้วจมจุ่มน้ำหม้อใหญ่อเวจี ตายเป็นผีกะยังทุกข์เพราะบาปกรรมนั้นนำต้อง ผู้บาปกรรมบ่แตะต้องของโลกาดอกหายาก วิบากกรรมที่ก่อไว้มีหน่อยโลดบ่หลายนะ เมธิยาผู้แม่ฮ้ายอดีตเก่าบ่เคยซัง อันเนื้อหนังคือมูลบ่ได้ของนั้นคือน้อง ต้องดูกรรมเจ้าของแล้ว แล้วหัวใจปันควายเน่าหลังจากเผาแม่แล้ว ได้ทำสร้างแม่นส่วนบุญ อุทิศทานไปพุ้นจุนเจือแม่ตามความมี กตเวทิตาตอบสนองคุณแก้ว คนกะแซวแซวย่องสาธุกันดอกนั้นนี่ ต่างกะว่าดีๆ โพดว่าหายากยิ่ง พากันย่องดอกเก้าสอง เมื่อคนย่องเทพกะย่อง ผีกะยืนดอกย่อมือ ถือว่าเป็นความดีที่บ่มีแนวเท่า เดี๋ยวนี้มวลของเขาสมบัติมีดอกมากนี่ บ่ถึงว่าเป็นเศรษฐีก็เรียกว่าย่อมย่อม พอกันสร้างต่อพระคุณ การน้อมต่อพระคุณ ผิดกับน้องสาวหล้าพูน ได้ยินข่าวว่ามันจน แม่ใหญ่เอ้ย ผัวคนหนีไปลงเหวปากอบายพนันเกี่ยง เหลือแต่เพียงเฮือนกับเล้า เขาบ่มีสิเลี้ยงมา ถืกคนด่าพ้องประณามว่ามันเฮ็ดนอกลู่หูน้อยดอก รับฟัง รับฟังนะ ดังในทางขี้ร้าย เพราะเกินคายของขนาดนะ สมบัติหยังที่ตกมาสดใจ กินออกจนสิ้น ดินไฮ่นาขายไปเลยละ งัวควายหยังขายไปมอบ เฮ็ดบ่ชอบแบบเบื้อง จนให้นับอนันต์นะ เมื่อทำบุญหาแม่นั้น ได้ส่งข่าวฮอดมันมา โอ้ย มิตรปั้นหมาตกฐาน โสดบ่เห็นนั้นชมหน้า หล่อนกะยังแม่เมิดแล้ว ซ้ำเหลือยังแต่กระดูก แม่ใหญ่เอ้ย ลูกผู้ใดเป็นจั่งเว้า โพดบุญเจ้า บุญเจ้าดอกบ่หลาย จบบรรยายภาคท้าย ขอเตือนฝากบทประพันธ์ ขอเตือนฝากบทประพันธ์เจ้าหัวหลาน จานสุริยันผู้เอ๋ยเฉลยบ้านนี้ เมธิยาจันทร์สุริยันนั้นขอเตือนจิตพวกบุตรน้อย เพียรบิดามารดาของพวกเจ้าให้จงมาละโปรดจงเชื่อดอกคำฉัน เจ้าหัวหลานเด้อแม่ใหญ่พ่อใหญ่ เมธิยาเก็บดูกกลางอย่าวางทิ่มพ่อแม่เฮา เอวังก่อนบอกเล่าให้ต้องสั่งดอกลงฟัง ไผกินหนังกินอัฐิกระดูกดีหมดแล้ว โอ้ย ผิดป้องแป๋วตนข้าพระบาดีสิออกสั่ง ผู้ที่ฮักได้กินหนัง ผู้สั่งกินดูกเดียว สิเป็นแทงดอกจั่งใดขอเศร้าไว้ แม่นส่วนฉันสิลงนี่ โมกะโย น้อม น้อม เอาล่ะ โยมพ่อโยมแม่ เทศน์เรื่อง ผู้ฮักได้กินหนัง ผู้ซังกินกระดูก ก็ขอจบลงเนาะแม่เนาะ คือผู้ที่แม่ฮักที่สุดก็คือภาวดี ก็ได้กินเนื้อกินหนัง ก็คือหนังของพ่อของแม่ คือเฮือนซาน มูลมังสังขยาทั้งหลายนี่แหละ คือเอิ้นว่าหนังพ่อหนังแม่ ผู้ฮักได้กินหนัง ผู้ซังได้กินกระดูก ก็คือเมธิยะ ผลที่สุด ผู้แม่ทั้งซังที่สุด ก็เลยได้เมี้ยนเอวลากซากศพผู้เป็นแม่นี่ เมี้ยนดูกเมี้ยนเดี่ยวแม่ มีแค่นั้นแล้ว ผู้เฒ่าเฮา ผู้แก่เฮา ต้องเป็นตาซังให้มันตรงให้ได้ อย่าพากันฮักแต่ลูกสาวหล้าหรือลูกชายหล้า เท่านั้น จั่งปันให้อย่าสู่เอียง แลผู้ซังเจ้าบ่เตี้ยง หวังหอบใส่แต่คนฮัก ถืกเขาซังจั่งแม่นคัก แล้วบ่มีทางเพ้อ ที่ทางเว้า คือในนิทานเรื่องนี้แล้ว เป็นย้อนสอนใจให้ลูกให้เต้า บ่สมควรอย่างยิ่งที่สิทำแบบภาวดีเนาะ มันเป็นเรื่องที่ลูกอกตัญญู บ่ว่าผู้หญิงผู้ชายก็ตามซ่างละ สิมาบ่ายมาขอจั่งซั้น สิมาเฮ็ดบ่ดีกับแม่หรือพ่อผู้ที่มีพระคุณแต่เจ้าของนี่ มันเป็นสิ่งที่บาปหลาย แม่ตายไปแล้วเจ้าก็บ่ยังดอก เพราะว่าถ้ามีบาปนำกรรมใด ถึงสิมาซ่าปานใดก็ซ่าง ก็พ่อกับแม่นี่มีคุณมากค่าอันนั้นเนาะ เอา บัดนี้ยังบ่แล้วเด้ หาพาเข้ามาเอิ้นเพิ่น ขวัญเหิดวิญญาณสืบต่อไป เอามาแม่ เอามา มา มาเด้อ มาเด้อ ครับ